రక్తపాటు నిమిత్తమై ఈ దినమంతా కూడా మనం తలస్తూ ఉండినాం. There are two ways in which people are going to look forward to that. మరి దాని నిమిత్తమై ప్రజలు ఎదురు చూడడానికి రెండు విధానాలు ఉన్నాయి. One is the way a young woman is looking forward to her wedding day with somebody whom she is longing to be married to. Oka vidhanam entante oka yavanasturalu evarnaithe tana vivaham chesukonayundo aa vyakti koraku tanu tanu ee reethiga siddhaparchukuntu eduru chustu untundo. And the other way is like a man who is caught by the police waiting for the judge to give the verdict whether he is going to be hanged for his crime or not. Vere vidhanam entante oka vyaktini evarnaina police vaallu pattukunnaru ankonde atuvanti vyakti nyayadhipati emi teerpu cheptada aa teerpulo ayaniki uri siksha vestara udil pettara ani ee reethiga kanipettukoni eduru chustadu. These are two completely opposite ways. Ee rendu kuda poorthi vyatirekamaina vidhanalu. How the bride will go anticipating, waiting for the wedding day. చూడండి, పెండ్లి కుమార్తె తన వివాహ దినం కొరకు ఎంతో ఎదురు చూస్తూ ఆతృతతో ఎట్లా కనిపెడుతుంది. How this criminal is afraid of that day coming when the judge will give his verdict. వేరే పక్షంగా నేరస్తుడు ఆ న్యాయాధిపతి వచ్చి తీర్పు చెప్పే దినం కొరకు ఎంతో భయంతో కనిపెడుతూ ఉంటాడని అనేది. The bride is full of joy and anticipation and longing. పెండ్లి కుమార్తె ఎంతో సంతోషంతో ఎంతో ఎదురు చూస్తూ కోరికతో తన సమయం గడుపుతుంది. అండ్ దట్ క్రిమినల్ ఇస్ ఫుల్ ఆఫ్ ఫియర్ అండ్ యాంగ్జైటీ అండ్ టెన్షన్. నేరస్తుడైతే ఎంతో భయంతో ఎంతో ఉద్రేకంతో ఏం జరుగుతుందో అనేటటువంటి ఆందోళనతో ఉంటాడు. సో వెన్ వి లుక్ అట్ ద ఫ్యూచర్, కనుక మన భవిష్యత్తు గురించి చూస్తున్నప్పుడు, ఇఫ్ యు ఆర్ ఫుల్ ఆఫ్ ఫియర్ యాంగ్జైటీ అండ్ టెన్షన్, ఒకవేళ మీరు ఎంతో భయంతో ఆందోళనతో తబ్బి భయపోతూ ఉంటుంటే, then tell me, are you the bride or are you the criminal? అటువంటి పరిస్థితిలో మీరుంటే పెళ్లి కుమార్తె స్థానంలో ఉన్నారా నేరస్తుల స్థానంలో ఉన్నారా? How should you look forward to the future? భవిష్యత్తుని గురించి ఏ రీతిగా మీరు ఎదురు చూస్తున్నారు? Not with fear and tension and anxiety. భయంతోనో ఆందోళనతోనో ఎదురు చూడటం కాదు, but with joy, సంతోషంతో, expectation, ఎంతో ఎదురు చూస్తూ. Because our bridegroom is coming. ఎందుకంటే మన పెండ్లు కుమారుడు వస్తున్నాడు. Yeah, there'll be supposing the road to the wedding site is very difficult, it doesn't matter. ఒకవేళ పెండ్లి జరిగేటటువంటి స్థలానికి వెళ్ళవలసినటువంటి రోడ్డు చాలా క్లిష్టంగా ఉందనుకోండి, అయినా కానీ పర్వాలేదు. Lot of potholes and many things, it doesn't matter. అక్కడక్కడ ఎన్నెన్నో గొంటలు ఉన్నాయి, అయినా కానీ పర్వాలేదు. Because we're looking forward to the wedding. ఎందుకంటే ఆ వివాహం కొరకు మనం ఎదురు చూస్తుంటున్నాం. So that is how we should be looking forward to the coming of Jesus Christ. Aritiga Yesu Christu prabhu yokka raakani nimittamai santoshanto mana eduru chustu undali. But we also have a responsibility. Aithe manaku oka baadhyata appaginchabadindi to prepare ourselves, manalu manu siddhaparchukovali, and to prepare other people. Itharulainatundi varanu kuda siddhaparchali. In the book of Malachi, Malachi granthamlo we read in chapter 4, nalugo adhyayamlo chustam. Malachi chapter 4, Malachi nalugo adhyayam and verse 5 and 6. ఐదు ఆరు వచనాల్లో యెహోవా నియమించిన భయంకరమైన ఆ మహాదినము రాకమునకు నేను ప్రవక్తయగు ఏలియాను మీ యొద్దకు పంపుదును. నేను వచ్చి దేశమును శపించుకున్నట్లు అతడు తండ్రుల హృదయములను పిల్లల తట్టును, పిల్లల హృదయములను తండ్రుల తట్టును తిప్పును. సో ద లాస్ట్ ప్రామిస్ ఇన్ ది ఓల్డ్ టెస్టమెంట్, పాత నిబంధనలో ఇవ్వబడినటువంటి చివరి వాగ్దానం ఇస్ దిస్, ఇదే, ఐ ఆమ్ గోయింగ్ టు సెండ్ ఎలైజా ద ప్రాఫెట్ నేను బిఫోర్ ద కమింగ్ ఆఫ్ ద లార్డ్, ఆ ప్రభు రాకడ ముందు నేను ప్రవక్త ఏలియాను మీ వద్దకు పంపుదును. అండ్ ద లాస్ట్ వార్నింగ్ ఇన్ ది ఓల్డ్ టెస్టమెంట్ ఇస్ ఆల్సో హియర్, మరి పాత నిబంధనలో ఉన్నటువంటి చివరి హెచ్చరిక కూడా ఇక్కడ ఉంది. దట్ ఇఫ్ ద హార్ట్స్ ఆఫ్ ద ఫాదర్స్ అండ్ చిల్డ్రన్ are not brought together, I will smite the earth with a curse. మరి తల్లిదండ్రులు తల్లిదండ్రులు పిల్లలు వారి యొక్క హృదయాలు ఐక్యపరచబడకపోయినట్టయితే నేను ఒక శాపంతో వాళ్ళని ముట్టుతాను. So Elijah the prophet will come and his ministry is to bring fellowship between the fathers and the children. గనక ప్రవక్త ఏలియా వస్తాడు, ఆయన పరిచర్య ఏంటంటే తండ్రులు పిల్లలు వారిని ఐక్యపరచడం.
fellowship between the old people and the young people. Ante vruddulainatuvanti varini yavanasthulainatuvanti varini kalipi sahavasamlo teesukuravadam. That is the ministry of Elijah. Adi Eliya yokka paricharya. To separate this generation gap between the old people and the young people. Ante vruddulainatuvanti variki yavanasthulaki madhyalo kaalam ento bheda undu kada deenantatni poochiveyadam. In lot of our churches older people have no fellowship with the younger people. Aneka manayaka anekamainatuvanti sanghallo పెద్దలైనటువంటి వారు లేకుంటే వృద్ధులైనటువంటి వారు యవనస్తులతో ఏ విధమైనటువంటి సహవాసం లేకుండా ఉంటారు. యంగ్ పీపుల్ డోంట్ హావ్ ఫెలోషిప్ విత్ ది ఓల్డ్ పీపుల్. అలానే యవనస్తులు పెద్దవాళ్ళతో ఏ విధమైన సహవాసం లేదు. ది ఫాదర్స్ అండ్ చిల్డ్రన్ ఆర్ ఫార్ అపార్ట్. గనక తండ్రులు పిల్లలు ఒకరికొకరు చాలా దూరంగా ఉంటున్నారు. యంగ్ పీపుల్ ఆర్ విత్ ది యంగ్ పీపుల్ అండ్ ది ఓల్డ్ పీపుల్ ఆర్ విత్ ది ఓల్డ్ పీపుల్. యవనస్తులు అందరూ కలిసి ఒక యవనస్తులుగా ఉంటున్నారు. పెద్దవాళ్ళందరూ కలిసి ఇంకో చోట వాళ్ళ సహవాసం కలిగి ఉంటారు. వాట్ డస్ సచ్ ఎ చర్చ్ నీడ్? మరి అటువంటి సంఘానికి ఏం అవసరం ఉంది? సచ్ ఎ చర్చ్ నీడ్స్ ది మినిస్ట్రీ ఆఫ్ ది ప్రొఫెట్ ఎలైజా. మరి అటువంటి సంఘాల్లో ప్రవక్త అయినటువంటి ఏలియా పరిచర్య అవసరమైంటది. టు బ్రింగ్ us టుగెదర్, మనల్ని కలిసి తీసుకురావడం. దేర్ షుడ్ బి నో డిస్టెన్స్. వాళ్ళిద్దరి మధ్యలో ఏ విధమైనటువంటి దూరం ఉండకుండా కలిపి తీసుకురావాలి. ఇన్ ద బుక్ ఆఫ్ నెహెమయా చాప్టర్ 3 వి రీడ్ దట్ వెన్ నెహెమయా బిల్ట్ ద వాల్ దేర్ వాస్ నో గ్యాప్ ఎనీవేర్. ఎవ్రీబడి బిల్ట్ అండ్ దే జాయిన్డ్ విత్ ద నెక్స్ట్ వన్ అండ్ దే జాయిన్డ్ విత్ ద నెక్స్ట్ వన్ లైక్ దట్ దే బిల్ట్ ద హోల్ వాల్ ఆఫ్ జెరూసలేం. నెహెమయా గ్రంథంలో మనం చూస్తాం యెరూషలేము చుట్టూ వాళ్ళు గోడ కట్టినప్పుడు మధ్యలో ఎక్కడ ఏ విధమైనటువంటి సందు లేదు. ఒకరు పని ముగించినప్పుడు వెంటనే వేరే వాళ్ళ పనిని ప్రారంభిస్తున్నారు. వాళ్ళ కొంతవరకు బాగానే ముగించినప్పుడు వేరే వాళ్ళు వచ్చి దాన్ని అందుకుంటున్నారు. ఇట్లా మొత్తం అంతా ఇది పూర్తిగా జరుగుతుంది గోడ కట్టడం. ఈచ్ మ్యాన్ బిల్ట్ వన్ ఈచ్ ఫ్యామిలీ బిల్ట్ వన్ సెక్షన్. మరి ప్రతి కుటుంబం కూడా కొంత భాగాన్ని నిర్మించినారు. And then the other family could build the next section and there could be a gap between. మరి తర్వాత వేరొక కుటుంబం వచ్చి తమ యొక్క పనిని ప్రారంభించినారు. మధ్యలో ఏ విధమైనటువంటి ఖాళీ లేక. And I can say that is your responsibility to build that and he can say that is my responsibility to build that and there's a gap there. మరి ఒకవేళ అది కట్టడం నీ పని అని వాళ్ళు అనుకునే లేకుంటే ఇది కట్టడం మా పని వీళ్ళు అనుకున్నట్టయితే మధ్యలో ఖాళీ వస్తుంది. But the godly man will say, అయితే దైవజనులు చెప్తారు, okay, I'll build that. సరే నేనే కట్టేస్తాను, ఏం పర్వాలేదు. That is the spirit we need in the church. అది సంఘాల్లో ఉండవలసినటువంటి ఆత్మ అటువంటిది కాదు. There is no gap between the fathers and the children. తండ్రులకు పిల్లలకు మధ్యలో ఏ విధమైనటువంటి ఖాళీ ఉండకూడదు, దూరం ఉండకూడదు. When there's a gap, then there'll be a curse. మరి ఖాళీ వచ్చినప్పుడు అక్కడ ఒక శాపం వస్తుంది. That's what it says here. అది ఇక్కడ చెప్పబడుతుంది. That is why I never think of myself as 63 years old. అందుకొరకే నేను ఎప్పుడు కూడా 63 సంవత్సరాల వ్యక్తిననే నేను ఎప్పుడు అనుకోను. I never think of myself as being believer for 43 years. లేకపోతే 43 సంవత్సరాలుగా నేను విశ్వాసిని కదా అనేటటువంటి తలంపు అది కూడా నేను నాలోనే ఎప్పుడు అనుకోను. When I see a brother who was born again yesterday, నిన్నటి రోజునే తిరిగి జన్మించినటువంటి ఒక సహోదరుని నేను చూసినప్పుడు I am so happy to fellowship with him. అతనితో సహవాసం కలిగి ఉండాలని ఎంతో సంతోషిస్తాను. As if I was also born again yesterday. నేను కూడా నిన్నే రక్షణ పొందినట్టుగా ఉంటాను అతనితో. I want to be equal with him. తనతో సమానంగా ఉండాలని కోరుతాను. When I see a young brother, ఒక యవన సహోదరుని చూసినప్పుడు 16 years old, 16 సంవత్సరాల యవనస్తుడు, I also become 16 years old so I can have fellowship with him. నేను కూడా తనతో సహవాసం కలిగి ఉంటూ 16 సంవత్సరాల వ్యక్తిలాగే నేను కూడా ఉంటాను. I can talk to him like a 16 year old. 16 సంవత్సరాల వ్యక్తి వలే నేను తనతో మాట్లాడతాను. Because I don't want a gap. ఎందుకంటే మధ్యలో ఏ విధమైన ఖాళీ ఉంటూ నాకు ఇష్టం లేదు. God does not like a gap in the church. సంఘంలో ఇటువంటి ఖాళీ దూరం ఉండటం దేవునికి ఇష్టం లేదు. Too many gaps. అనేకమైనటువంటి ఖాళీలు అక్కడక్కడ దూరాలు ఉంటున్నాయి. Then we are not ready for the coming of the Lord. అట్లా ఉన్నట్టయితే ప్రభు వారి రాకడ కొరకు మనం సిద్ధంగా లేము. Then the prophet Elijah must come before the coming of the Lord to close these gaps. మరి ప్రభు వారి రాకడ ముందు ప్రవక్త అయినటువంటి ఏలియా వచ్చి ఈ ఖాళీలన్నింటినీ పూరించాలి. Here it says Elijah has come to close the gap. మరి ఇక్కడ చెప్పబడుతుంది ఏలియా వచ్చి ఈ ఖాళీలన్నింటినీ నింపడానికి వచ్చాడు. Not only fathers and children. తండ్రులు పిల్లలు మాత్రమే కాదు. Brothers and brothers. సహోదరులు సహోదరులు. Sisters and sisters. సహోదరులు సహోదరులు. Husbands and wives. భార్య భర్తలు. Elders and brothers in the church. పెద్దలు లేకుంటే ఇతర సహోదరులు సంఘంలో ఉన్నవాళ్ళు. No gaps. ఎక్కడ ఏ ఖాళీ ఉండకూడదు. And we must all cooperate to make sure there are no gaps. All gaps must be removed before the coming of Jesus Christ. మనందరం కూడా ఎక్కడ ఖాళీలు ఉండకుండా యేసుక్రీస్తు ప్రభు వారి రాకడ ముందు ఈ ఖాళీలన్నీ కూడా పూరించే విషయంలో మనం సంకల్పించుకోవాలి. Don't get in an argument with the other person saying, that is your portion of the wall, this is my portion of the wall, you must build that. No, you build it. Vera vartha meer vaadistho ee nen chese pani idi naadi, nuvu chese pani idi neeli, nivedulu cheyaledu ani vallalu pettukokunda sare nene chestanu munduku raavali. If he doesn't build the wall, okay, I build the wall. There must be no gap in the wall of Jerusalem. Garaka okka vela thana goda kattakapothe nene vella goda kadtaru mottham Jerusalem goda anta kattali. Because we are all building for the same Lord. Edukante manandaram okke prabhu nimittame kadutunnam. Have you seen in a football game? Chudandi football aatlo chusara.
You know, in a football, they have full back, half back, center forward, different positions. All the 11 players will stand. If football are at it, you will have 11 players will stand. ఈ ఫుల్ బ్యాక్ అని హాఫ్ బ్యాక్ అని సెంట్రల్ ఫార్వర్డ్ అని రకరకాల ప్రదేశాల్లో ఉండి వాళ్ళు ఆడుతుంటారు కోర్ట్ లో. దే డోంట్ ఓన్లీ స్టే ఇన్ వన్ ప్లేస్. వాళ్ళు ఒక్క స్థలంలోనే ఉండరు. దే గో ఆల్ ఓవర్ సో దట్ దేర్ ఇస్ నో గ్యాప్, ద బాల్ డస్ నాట్ కమ్ ఎనీవేర్. ఈ యొక్క బంతి ఎక్కడ కూడా తప్పిపోకుండా వాళ్ళు మొత్తం ఆ కోర్ట్ అంతా తిరుగుతూ అందరూ ఆడుతుంటారు. దే డోంట్ సే ఓ దిస్ ఇస్ మై ఏరియా, ద బాల్ కమ్స్ దేర్ ఇట్ ఇస్ యువర్, కమ్ ఆన్ యూ టేక్ దట్. ఈ ప్రాంతం అంతా నాది, ఒకవేళ బంతి అక్కడికి వస్తే అది నీ సంగతి నువ్వు చూసుకోదాని అందరూ. ఎనీ team that plays like that, they will definitely lose. ye team aithe atla aadtaro kachithanga vaadu odipotaru. Supposing that fellow is not there, who should be there? Oka vela akkada undavalsina vyakti akkada ledu anukondi, then I run there and stop the ball. Appudu nenu padukunte nenu bandana apyahistaru. That is the way a good team plays. Adhe oka manchi team aade vidhanam adi. But why can't we play like that in the church? Adhe sangamlo kuda enduku manu atuvanti baadhyata kaligi aadakudadu? Why is the devil winning this football game so many times? Enduku appavadi ane pariyavuni football ullo kalu odistunnadu? All the players here are arguing with each other instead of kicking the goal into the enemies. మరి ఇక్కడ ఆటగాళ్ళందరూ కూడా శత్రు అవతల ఫుట్బాల్ గోల్ లోకి దాన్ని పంపించే బదులు ఇక్కడే వీళ్ళు వాదించుకుంటూ ఉంటున్నారు ఒకరితోకరు. Imagine if 11 people all start arguing with each other, there could be 100 goals in no time. మరి ఉదాహరణ చూడండి, ఉన్న 11 మంది ఒకరితోకరు వాదించుకుంటూ కూర్చున్నారు అనుకోండి, 100 గోల్స్ అయినా కానీ వీళ్ళకి వ్యతిరేకంగా అయిపోతాయి. And that is what is happening in the church today. ఇది నాన్న సంఘాల్లో అదే జరుగుతుంది. The devil is scoring goal, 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 and we are all arguing with each other. అపవాది అన్ని గోల్ గోల్ అన్ని చేస్తున్నాడు, వాటిని గెలిచేస్తున్నాడు, మనమంతా ఒకరితో వాదించుకుంటూనే ఓడిపోతున్నాం. We must stop all that in 2003. 2003వ సంవత్సరంలో ఈ వాదించుకునేదంతా ఆపేయ్. No gaps. ఎక్కడ ఏ ఖాళీ ఉండకూడదు. Fathers, children. తండ్రులు పిల్లలు. I want to exhort all of you who are fathers. ఇక్కడ తండ్రులైన వారందరినీ హెచ్చరిస్తున్నాను. Build fellowship with your children. మీ పిల్లలతో సహవాసాన్ని మీరు కట్టండి. And all of you children, build fellowship with your fathers. పిల్లలైనటువంటి వారందరూ మీ తండ్రులతో సహవాసాన్ని మీరు కట్టుకుని ఉండండి. The hearts of the fathers must go to the hearts of the children. తండ్రుల హృదయములో పిల్లల హృదయములు తట్టు తిరగాలి. And the hearts of the children must come to the hearts of the fathers. పిల్లల హృదయాలు తండ్రుల తట్టు తిరగాలి. I have 4 children. నాకు 4 పిల్లలు ఉన్నారు. My heart always goes to them. నా హృదయం ఎప్పుడు వాళ్ళ తట్టు తిరగాలి. Their heart comes to me. And their heart comes to me. వాళ్ళ హృదయం నా వైపు తిరిగి వస్తుంది. And I don't treat them like a father. వాళ్ళు ఏదో తండ్రి వాళ్ళే వాళ్ళని చూడండి. They are all born again, they are grown up, so they are my brothers in Christ now. మరి వాళ్ళందరూ తిరిగి జన్మించారు, ప్రభువులో ఉన్నారు, వాళ్ళు నా తోటి సహోదరులుగా క్రీస్తులందు ఉన్నారు. Even though I am their father, I treat them just like my brothers in Christ. మరి నేను వారి తండ్రి అయినప్పటికీ క్రీస్తులందు నా సహోదరులుగా వాళ్ళని భావిస్తాను. Then there is no gap. ఇక అప్పుడు ఏదో ఖాళీ లేదు. We can respect one another. ఒకరినొకరు గౌరవించుకోవచ్చు. And I don't have to stand on my dignity like some maharaja there. నేను ఏదో పెద్ద మహారాజా లాగా వాళ్ళ ముందు నిలబడాలని నాకు ఇష్టం లేదు. Now many fathers need more fellowship with their children. వారు అనేక మంది తండ్రులు వారి పిల్లలతో అధికమైన సహవాసం కలిగి ఉండవలసిన అవసరం ఉంది. And many young people need more fellowship with their fathers. అనేక మంది యవనస్తులు వాళ్ళ తండ్రులతో సహవాసం కలిగి ఉండవలసిన అవసరం ఉంది. Great lack of that in the world today. ఈ దినాల్లో ఉన్నటువంటి లోకంలో మహా గొప్ప కొరత ఉంది విషయంలో. There is a great lack in the church also. సంఘంలో కూడా గొప్ప కొరత ఉంది. There is a distance coming between fathers and children. తండ్రులు పిల్లలకు మధ్యలో సంఘంలో ఎంతో గొప్ప ఖాళీ ఏర్పడింది. I want to ask you fathers, తండ్రులైన మిమ్మల్ని అడుగు, born again, తిరిగి జన్మించిన వాళ్ళు, you embrace your children when they are 2 years old. మరి 2 సంవత్సరాల ప్రాయంలో మీ పిల్లలు ఉన్నప్పుడు వాళ్ళని మీరు కౌలించుకునేవారు కదా. Why don't you embrace them when they are 20 years old? 20 సంవత్సరాలు వచ్చినప్పుడు కూడా ఎందుకు మీరు వాళ్ళని కౌలించుకోవట్లేదు? Why don't you put your arms around them and pray with them when they are 30 years old? 30 సంవత్సరాలు అయినా కానీ ఎందుకు మీ చేయి వాళ్ళ భుజం మీద నుంచి వాళ్ళతో ప్రార్థన చేయట్లేదు? Be a brother. వారికి తోటి సహోదరుడిగా ఉండండి. Be an ordinary brother. ఒక సామాన్యమైన సహోదరుడిగా ఉండండి. I always think of Jesus. యేసు క్రీస్తు ప్రభువైన తండ్రి. He who is God Almighty. ఆయన సర్వశక్తిమంతుడైన దేవుడు. All eternity he was the creator of the universe. నిత్యత్వానికి కూడా సర్వ సృష్టికారి, సృష్టికర్త. And he came to earth as a man. ఆయన ఒక మనిషినిగా మన దగ్గరికి వచ్చాడు. And you know what he called himself? ఆయన తన తాను ఏం పిలుచుకున్నాడు తెలుసా? He always said about himself, I am a son of man. ఆయన ఎల్లప్పుడూ కూడా నేను మనిషి కుమారుడిని అని పిలుచుకున్నాడు. You know the meaning of that? దానిలో అర్థం ఏంటి తెలుసా? If I were to translate it, it means I am an ordinary man. ఒకవేళ దాన్ని నేను తర్జుమా చేయాలంటే నేను చెప్పేది ఏమిటంటే, నేను సామాన్యమైన మనుషుడిని. చెప్తున్నారు నేను సామాన్యమైన మనుషుడిని, నేను సామాన్యమైన మనుషుడిని. He was not an ordinary man. ఆయన సామాన్యమైన మనుషుడు కాదు. He was God Almighty. ఆయన సర్వశక్తిమంతుడు. He was God in human form. దేవుడు మానవ రూపంలో వచ్చాడు. But how did he talk about himself? తన గురించి ఏం మాట్లాడుకున్నాడు? I am an ordinary man, I am an ordinary man, I am an ordinary man. నేను సామాన్యమైన మనుషుడిని, సామాన్యమైన మనుషుడిని, సామాన్యమైన మనుషుడిని. There we see his humility. అక్కడ తన దీనత్వాన్ని చూస్తున్నాం. But we
What about us? అది మన సంగతి ఏంటి? We are ordinary people. మనం సామాన్యమైన వాళ్ళం. But we act as though we are some special man. అయితే మనం ఏదో చాలా ప్రత్యేకమైన వాళ్ళం అని యాక్షన్ చేస్తాం. We give people impression I'm not ordinary man. నేను ఏమనుకుంటాం నేను సామాన్యుడు కాదు అన్నట్టు ఇతరులకు చూపించుకోవాలనుకుంటాం. Superman. Superman. It's all deception. చూడండి ఎంత మోసం అది. Become like Jesus. యేసు ప్రభువారి వలే ఉన్నారు. He was an ordinary man. ఆయన సామాన్య మానవుడు. I want to be an ordinary man. నేను సామాన్య మానవుడు ఉండకూడదు. I don't want to be special brother. నేను ఏదో పెద్ద ప్రత్యేకమైన సహోదరుడిగా ఉండకూడదు. Special man or superman. ఏదో ప్రత్యేకమైనటువంటి మనిషిని సూపర్మ్యాన్ గా ఉండకూడదు. Super brother. లేకపోతే సూపర్ బ్రదర్. No. అట్లా కాదు. Ordinary brother. సామాన్యమైన సహోదరుడు. Till the end of my life, ordinary brother. నా జీవితకాలం చివరి వరకు కూడా సామాన్య సహోదరుడు. Ordinary man, ordinary brother. సామాన్య మానవుడిగా సామాన్య సహోదరుడిగా. Because my example is Jesus. ఎందుకంటే నాకున్న మాదిరి ఏంటంటే యేసుక్రీస్తు ప్రభు. Then it is very easy to fellowship with others. మరి ఇతరులతో సహవాసం కలిగి ఉంటాం అప్పుడు చాలా సులువుగా ఉంటుంది. Do you fellowship with your wife? Husbands, I want to ask you. మరి భర్తలను అడుగుతున్నాను మీ భార్యతో ఎటువంటి సహవాసం కలిగి ఉంటున్నారా? Do you pray with your wife? మీ భార్యతో కలిసి నువ్వు ప్రార్థన చేస్తున్నావా? Yeah, we must fellowship with one another. ఒకరితో ఒకరు సహవాసం కలిగి ఉండాలి. There must be no gap between husband and wife. భార్య భర్తల మధ్యలో కూడా ఏ విధమైనటువంటి ఖాళీ ఉండకూడదు. No gap at all. అసలు ఏ విధమైన ఖాళీ ఉండకూడదు. There must be no gap in our family relationship. మన కుటుంబ సంబంధాల్లో కూడా ఏ విధమైనటువంటి భేదం ఉండకూడదు, దూరం ఉండకూడదు. There are so many brothers who want to serve the Lord. అనేక మంది సహోదరులు ప్రభువును సేవించగోరుతున్నారు. But they have no fellowship with their wife. అయితే వాళ్ళ భార్యలతో సరైన సహవాసం లేదు. I want to ask you. మిమ్మల్ని అడుగుతారు. Do you and your wife share spiritual things with each other? నీవు నీ భార్య ఆత్మీయమైనటువంటి సంగతుల గురించి ఒకరితో ఒకరు పంచుకుంటున్నారా, చర్చించుకుంటున్నారా? You both come to the meeting and you look so holy in the meeting. మీరిద్దరు కలిసి మీటింగ్ వస్తున్నారు, చాలా పరిశుద్ధంగా ఉన్నట్టు కనపడుతున్నారు మీటింగ్ లో. But what about in your home? ఇంట్లో మీ సంగతి ఏంటి? Do you have any fellowship with your wife? నీ భార్యతో సహవాసం కలిగి ఉంటున్నావా? These are the things God is trying to restore. ఇవే ప్రభువు తిరిగి సమకూర్చగలిగే సంగతులు. No gaps. ఏ విధమైనటువంటి ఖాళీ ఉండదు. No gaps between husband and wife, father and children. భార్య భర్తల మధ్యలో గాని తండ్రుల పిల్లల మధ్యలో గాని ఏ విధమైన ఖాళీ ఉండకూడదు. Before the coming of the Lord, these things must be set right, it says here. ప్రభు వారి రాకడ ముందు ఇవన్నీ కూడా సరి చేసుకోవాలని ఇక్కడ చెప్పబడుతుంది. God will smite the earth with a curse, it says here. లేదంటే దేవుడు మిమ్మల్ని శాపంతో ముట్టుతాడు. I don't want a curse upon my home or upon my church. మరి నా గృహం మీద గాని లేకుంటే నా సంఘం మీద గాని శాపం రావాలని కోరుకోవట్లేదు. From my side, I want to fill up every gap. నేనైతే ప్రతి విధమైనటువంటి ఖాళీని పూరించాలని కోరుతున్నాను. But very often we think, oh, that is his responsibility. చాలా తరచుగా అనుకుంటామంటే అది ఆయన పని, అది ఆయన చేసే బాధ్యత, నాది కదా. The gaps remain. కనుక ఆ ఖాళీలనే అలాగే ఉండిపోతాయి. See Ezekiel. Ezekiel. And chapter 22. 22వ అధ్యాయం. Verse 30. 30వ వచనం. In Ezekiel's time, the Lord says these words. ఏజ్కేల్ ఉన్నటువంటి సమయంలో ప్రభు ఈ మాటలు చెప్తున్నారు. Ezekiel 22 verse 30. ఏజ్కేల్ గ్రంథం 22 అధ్యాయం 30వ వచనం. The Lord says, I searched for a man among them who will build up the wall and stand in the gap before me for the land, so I will not destroy it, but I found no one. నేను దేశమును పాడు చేయకుండానట్లు ప్రాకారమును దిట్టపరచుటకును బద్దలైన సందుల్లో నిలుచుటకును తగిన వాడు ఎవడని నేను ఎంత విచారించినో ఒకడైనా కనబడలేదు. There were so many gaps those days. ఆ దినాల్లో అనేకమైనటువంటి ఖాళీలు ఉన్నాయి. And the Lord said, can I find somebody who will stand here and fill up this gap? మరి ప్రభువు అంటున్నారు ఎవరైనా గానీ ఇక్కడ నిలబడి ఖాళీని పూరించే వాళ్ళు ఎవరైనా ఉన్నారా? Everybody was seeking their own. ప్రతి వాళ్ళు కూడా తమ సొంత సంగతులు ఆలోచించుకుంటున్నారు. And that is also, I believe, the condition of a lot of our churches. మరి మన యొక్క ప్రభుకు మన సంఘానికి ఉండవలసిన సంబంధం కూడా ఇట్లా ఉంది. There must be no gap because of caste or language or community or anything. మన కులాన్ని బట్టి గాని జాతిని బట్టి గాని భాషను బట్టి గాని మనుషుల్లో ఏ విధమైన ఖాళీలు భేదాలు ఉండకూడదు. If you fellowship only with people of your own caste or language, there's a big gap then in your life. ఒకవేళ మీ సొంత భాష మాట్లాడే వాళ్ళతోనో లేకుంటే మీ సొంత కులం మీ సొంత జాతి వాళ్ళతో మాత్రమే సహవాసం కలిగి ఉన్నట్టయితే ఇక్కడ చాలా పెద్ద ఖాళీ ఉంది. Jesus has destroyed all these things on the cross. యేసుక్రీస్తు ప్రభువారు వీటన్నిటినీ సిలువ మీద నాశనం చేశారు. I seek fellowship with all types of people. అన్ని రకములైనటువంటి ప్రజలతోనూ నేను సహవాసాన్ని కోరుతున్నాను. వైట్ పీపుల్, తెల్లవాళ్ళు, yellow people, పసుపచ్చ రంగులో ఉన్నవాళ్ళు, black people, నల్లటి వాళ్ళు, brown people, బూడిద రంగులో ఉన్నవాళ్ళు, all colors, అన్ని రంగులో ఉన్నవాళ్ళు, red people, ఎర్రగా ఉండేవాళ్ళు. Yeah, I enjoy fellowship with people of all parts of the world. ఈ లోకంలోనటువంటి అన్ని ప్రాంతాల అన్ని జాతుల ప్రజల సహవాసాన్ని అనుభవిస్తాను, సంతోషిస్తాను. Languages,
రకరకాల భాషలు. ఇఫ్ ఐ కెన్ వై ఐ కాంట్ స్పీక్ ద లాంగ్వేజ్ ఐ కెన్ డూ సైన్ లాంగ్వేజ్ ఆర్ షో సంథింగ్ ఫ్రమ్ ద బైబిల్. ఒకవేళ వాళ్ళ భాష నేను మాట్లాడకపోయినట్టయితే ఇట్లా ఇట్లా గుర్తులు చూపించి వాళ్ళతో నేను సంభాషణ చేస్తాను. బట్ ఐ వాంట్ ఫెలోషిప్ విత్ గాడ్స్ పీపుల్. అయితే దేవుని ప్రజలతో సహవాసాన్ని కోరుతున్నాను. నో గ్యాప్స్. మధ్యలో ఏ ఖాళీ ఉండకూడదు. వెన్ ఐ మీట్ ఎ బ్రదర్ ఐ మస్ట్ బి వార్మ్ టు మీట్ హిమ్. నేను ఒక సహోదరుని కలుసుకున్నప్పుడు నేను ఎంతో ఆప్యాయతతో కలుసుకోవాలనుకుంటాను. దేర్ మస్ట్ బి నో కోల్డ్నెస్ ఇన్ మై హార్ట్. నా యొక్క హృదయంలో ఏదైనటువంటి చల్లగా ఉన్న విషయాన్ని నో కోల్డ్నెస్ ఇన్ మై హార్ట్ to a brother in the church. సంఘంలో ఉన్నటువంటి ఏ సహోదరుని విషయంలో నా హృదయం ఎప్పుడు చల్లగా ఉంటుంది. There must be no coldness in my heart to my wife or my children. అట్లనే నా భార్య విషయంలో గానీ నా పిల్లల విషయంలో గానీ నా హృదయంలో ఏ విధమైన చల్లదనం లేదు. Always warm. ఎల్లప్పుడూ కూడా అది వెచ్చగా ఉంటుంది. We must love to fellowship with our brothers and sisters. మరి మన సహోదరులు మన సహోదరులతో సహవాసం కలిగి ఉండే విషయానికి We must love to talk to our children. మరి ఒక పిల్లలతో మనం మాట్లాడాలి సిద్ధపడాలి. We must love to talk to your wife. మీ భార్యతో మాట్లాడడానికి ప్రేమ కలిగి ఉండాలి. All these things must be set right in this year. ఇవన్నీ కూడా ఈ సంవత్సరంలో సరి చేసుకోవాలి. Now we have begun a new year. ఇప్పుడు ఒక కొత్త సంవత్సరం ప్రారంభించాం. We have an opportunity to set many things right before the coming of the Lord. మరి ప్రభువారి రాకడ ముందు అనేకమైనటువంటి సంగతులు సరి చేసుకునే తరుణానికి కలిగి ఉంటాం. These gaps. ఈ ఖాళీలన్నీ పూరించాలి. When you come home from work, మీరు పని చేసి ఇంటికి వచ్చారనుకోండి, seek to talk to your wife. నీ భార్యతో మాట్లాడడానికి నువ్వు సమయం కలిగి ఉండాలి. Many men are not like that. అనేక మంది పురుషులు అట్లా ఉండరు. They come home, ఇంటికి వస్తారు, take the newspaper. న్యూస్ పేపర్ కూడా తీసుకుంటారు. Wife is doing something, they don't know what he's doing. భార్య ఏదో చేస్తుందా, ఏం చేస్తా, ఈయనకు అనవసరం. What is the fellowship they have? ఇంకేంటి వాళ్ళ కలిగి ఉండే సహవాసం ఏంటి? Wife will ask something. భార్య ఏదో అడుగుతుంది. ఇలా న్యూస్ పేపర్ లో తలపెట్టుకుని హూ అంటారంతే. సరే అడుగుతుండే హూ అంటారు మళ్ళా. దట్స్ ఆల్ ది ఫెలోషిప్. అంటే వాళ్ళ సహవాసం. ఎంతసేపు ఏ ఊ ఏ ఊ అంటే సరిపోతుంది. వాట్ ఈస్ దిస్? ఏంటిదంతా? దీస్ బిలీవర్స్. వీళ్ళ విశ్వాసులా? వాట్ ఎ బిగ్ గ్యాప్ బిట్వీన్ హస్బెండ్ అండ్ వైఫ్. భార్యకి భర్తకి మధ్యలో ఎంత తేడా వచ్చింది, ఎంత ఖాళీ ఉంది. క్లోజ్ ది గ్యాప్. ఖాళీనంతటి పూరించాలి. వెన్ యూ కమ్ హోమ్ ఫ్రమ్ వర్క్, పని చేసి ఇంటికి వచ్చిన తర్వాత యూ ఫైండ్ అవుట్ ఫ్రమ్ యువర్ వైఫ్ హౌ వాజ్ హర్ డే. మరి నీ భార్యను అడగాలి, ఈ రోజంతా ఎట్లా గడిపోవాలి, సమ్ ప్రాబ్లమ్, ఏదైనా సమస్యలు ఉన్నాయా. బిల్డ్ సమ్ ఫెలోషిప్ విత్ యువర్ వైఫ్. నీ భార్యతో సహవాసాన్ని నీవు కట్టుకోవాలి. యూ ఫైండ్ సంథింగ్ ఇంట్రెస్టింగ్ ఇన్ ద బైబుల్ విచ్ యూ రీడ్. నీవు బైబుల్ చదువుకున్నప్పుడు నీకు చాలా శ్రద్ధ కలిగించే సంగతులు ఉంటాయి. షేర్ ఇట్ విత్ యువర్ వైఫ్. నీ భార్యతో ఈ సంగతులని చెప్పాలి. But we are so shy to talk about these things. అయితే వీటిని గురించి మాట్లాడే విషయంలో ఎంత సిగ్గో. So brother, that is not Indian culture. అంటే సహోదరుడా, మన భారతీయ సాంప్రదాయం అట్లాంటిది కాదు. Can you please take that Indian culture and throw it in the garbage bin? ఈ భారతీయ సాంప్రదాయాన్ని పట్టుకెళ్ళి చెత్తకుండీలో పారేయండి. And take some Christian culture from the Bible. బైబిల్ లో నుండి క్రైస్తవ సాంప్రదాయాన్ని అలవాటు చేసుకోండి. That God has gave Eve to be a helper to Adam. మరి దేవుడు హవ్వను ఆదామునకు సహాయకారిగా ఉండడానికి ఇచ్చాడు. Imagine Adam and Eve in the garden. ఊహించండి, ఆదాము హవ్వలు గార్డెన్ వనంలో ఉన్నారు. Created them to a fellowship. వారితో సహవాసం కలిగి ఉండాలని సృష్టించబడ్డారు. Not just to each other. ఏదో ఒకరినొకరు ఏ అనుకునేవాళ్ళు కాదు వాళ్ళు. But talk to each other. ఒకరితో ఒకరు మాట్లాడుకుంటున్నారు. God has given you a wife. దేవుడు నీకు భార్యని ఇచ్చాడు. Build fellowship. ఆమెతో సహవాసాన్ని కలిగి ఉండాలి. I believe many problems in our home can be solved if we build fellowship with our wives. నా భార్యతో ఇటువంటి సహవాసాన్ని మనం కలిగి ఉన్నప్పుడు మన కుటుంబాల్లో ఉండే అనేకమైనటువంటి సమస్యలు లేకుండా పోతాయి. And when you are, when as a married person you have a problem, మరి వివాహం చేసుకున్నటువంటి వ్యక్తిగా మీకు ఏదైనా సమస్య ఉంటే, డోంట్ గో అండ్ కన్సల్ట్ యువర్ నేబర్ అండ్ father and mother and all that. నువ్వు వెళ్ళి నీ ఇంటి పక్కన ఉన్న వాళ్ళనో తండ్రినో తల్లినో వాళ్ళని అడగద్దు. You must go to each other. ఒకరి దగ్గర ఒకరు వెళ్ళాలి. మీ భార్య మాత్రం kneel down, మోకరించాలి. And pray together, కలిసి ప్రార్థన చేయాలి. And seek God's will, దేవుని చిత్తాన్ని కనుగొనాలి. And God will bring you together, దేవుడు మిమ్మల్ని కలిసి తీసుకొస్తాడు. You know what Jesus said about marriage? యేసుక్రీస్తు ప్రభువారి వివాహాన్ని గురించి ఏం చెప్పారో తెలుసిన? See that verse in Matthew chapter 19. మత్తయి సువార్త 19వ అధ్యాయంలో. Matthew's Gospel chapter 19. మత్తయి సువార్త 19వ అధ్యాయం. This is the ministry of the prophet Elijah before the coming of the Lord. ప్రభువారి రాకడ ముందు ఏలియా ప్రవక్త యొక్క పరిచర్య ఇది. And that ministry is to be carried out in the church. మరి ఆ పరిచర్య సంఘంలో జరిగించబడాలి. Matthew chapter 19. మత్తయి సువార్త 19వ అధ్యాయం. We read in verse 6. ఆరవ వచనంలో చదువుతాం. About husband and wife. భార్య భర్తల గురించి. They are no longer two but one flesh. కాబట్టి వారికను ఇద్దరు కాక ఏక శరీరముగా ఉన్నారు. What God has joined together, let not man separate. గనక దేవుడు జతపరిచిన వారిని మనుషుడు వేరుపరచకూడదని చెప్పి. God has joined man and woman together. మరి దేవుడు పురుషుని స్త్రీని కలిసి జతపరిచాడు. And it says in verse 5,
man must leave his father and mother and now be joined to his wife. మరి ఐదవ వచనంలో చెప్పబడింది పురుషుడు తన తండ్రిని తల్లిదండ్రులను విడిచిపెట్టి భార్యను హత్తుకొని. And the wife must leave her father and mother, be joined to her husband. అట్లనే భార్య కూడా తల్లిదండ్రులను విడిచిపెట్టి భర్తతో హత్తుకున్నారు. Who is joining them together? మరి ఎవరిని వారు కలిసి చేర్చుతున్నారు? God is joining them together. దేవుడే వారిద్దరిని ఏక శరీరంగా చేస్తున్నాడు. That is what God wants to do. అదే దేవుడు చేయగోరుతున్నాడు. No gap. మధ్యలో ఏ ఖాళీ లేదు. Jesus is in the middle holding them together. యేసు క్రీస్తు ప్రభువు వారి మధ్యలో ఉండి వారిని పట్టుకుంటున్నాడు. I once saw this advertisement for this Fevicol. ఒకసారి ఈ ఫెవికాల్ గురించినటువంటి ఒక అడ్వర్టైజ్మెంట్ చూశాను. See, Fevicol is what these carpenters use for putting this laminate on the wood. మరి ఫెవికాల్ అనేటటువంటిది సాధారణంగా ఈ వడ్రంగి పని చేసేటటువంటి వాళ్ళు ఈ చెక్కకి ఏదైనా అతికించాలంటే దాన్ని ఉపయోగిస్తారు. They want to stick two pieces of wood together. When they want to stick two pieces of wood together. రెండు చెక్క ముక్కలను తీసుకొని వచ్చి వాటిని కలపాలంటే ఫెవికాల్ ఉపయోగిస్తారు. And the advertisement is like this. అది ఎట్లా ఉంటుందంటే, here are these two pieces of wood. చూడండి ఈ రెండు చెక్క ముక్కలు ఉన్నాయి. And one side one elephant is pulling this way, another side elephant is pulling this way. అక్కడ ఎట్లా చూపించారంటే అడ్వర్టైజ్మెంట్ లో ఒక ప్రక్కనే ఒక చెక్క ముక్కనే ఒక ఏనుగు ఇట్లా అవుతుంది, ఇటు పక్కన దాని ఇంకొక ఏనుగు ఇట్లా అవుతుంది. You can't separate it. అయినా కానీ అవి రెండు వినటం లేదు. ఫెవికాల్. ఫెవికాల్ ఇదంతా. Now I am not trying to sell Fevicol here, don't misunderstand me. ఇక్కడ నేను ఏదో ఫెవికాల్ అమ్మడానికి వచ్చారని మీరు అనుకోకండి, దాని గురించి చెప్పట్లేదు. I am not representative of Fevicol. ఫెవికాల్ గురించినటువంటి ప్రతినిధిని కాదు నేను. But I am saying, నేను చెప్పేది ఏమంటే, you tell me, మీరు చెప్పండి, is Jesus Christ stronger than Fevicol or not? యేసు క్రీస్తు ప్రభువారు ఫెవికాల్ కంటే శక్తివంతమైన వాడా కదా చెప్పండి. Some say yes, some are quiet. Tell me. కొంతమంది అవునంటే, కొంతమంది మౌనం కాదు, చెప్పండి అవునా కదా? Yes. అవునా? Praise the Lord. ప్రభు స్తోత్రం. So now think of this picture. ఇప్పుడు ఈ పటాన్ని ఆలోచించండి. Husband, భార్య, భర్త, భార్య. In the middle, not Fevicol, Jesus Christ. మధ్యలో ఫెవికాల్ కాదు, యేసు క్రీస్తు ప్రభువు అన్నారు. And one elephant this side, one elephant this side. ఇటు ప్రక్కన ఒక ఏనుగు లాగుతుంది, అటు ప్రక్కన ఇంకో ఏనుగు లాగుతుంది. This may be wife's mother, this may be husband's father. ఒకవేళ అటు పక్కన ఉన్నటువంటి ఏనుగు భార్య తల్లి కావచ్చు, ఇటు పక్కన ఉన్నటువంటి ఏనుగు భర్త తండ్రి కావచ్చు. దే కెన్ రియలీ బి లైక్ ఎలిఫెంట్స్. వాళ్ళు నిజంగా ఏనుగుల మాదిరిగానే లాగుతూ ఉంటారు, గట్టిగా లాగుతారు. కాంట్ సెపరేట్. అయినా కానీ వాళ్ళు ఏం వాళ్ళు వేరు చేయలేకపోతున్నారు. వాట్ గాడ్ హాస్ జాయిన్డ్ టుగెదర్. దేవుడు ఏదైతే కలిసి చేర్చాడో, ఏకపరిచాడో. ఆరో వచనంలో, నో వన్ కెన్ సెపరేట్. ఎవరు కూడా దాన్ని వేరు చేయలేరు. My wife and I married 34 years. This is how it is for us. Mare 34 samvatsaral kindata nenu na bharya vivaham chesukuna appudu nunchi na maaku ide undi. No relatives, no devil, nobody can separate. Ye bandhulu kaadu, ye appavadi kaadu, evaru kuda mammalu vercheyaledu. We are ready for the coming of Jesus Christ. Mem Yesu Christu prabhu vaari raakadu koraku mem siddhanga unnam. No gaps. మధ్యలో ఏ విధమైన ఖాళీ లేవు. ఐ వర్క్ విత్ మై కో వర్కర్స్ ఇన్ మై బెంగళూరు చర్చ్. నేను మా బెంగళూరులో ఉన్నటువంటి సంఘంలో మా జత పని వారితో పనిచేస్తుంటాను. నో గ్యాప్స్. మధ్యలో ఏ విధమైన ఖాళీ లేవు. డెవిల్, సో మెనీ పీపుల్ హావ్ ట్రైడ్. అపవాది అనేక మంది ప్రజలు కూడా ప్రయత్నాలు చేశారు. దిస్ ఇస్ ద విల్ ఆఫ్ గాడ్ ఫర్ ద చర్చ్. సంఘంలో వచ్చిన దేవుని చిత్తం ఇది. ఐ హావ్ 4 సన్స్. నాకు 4 కుమారులు ఉన్నారు. నో గ్యాప్స్. మధ్యలో మాకేం ఖాళీ లేదు. ఐ కెన్ టాక్ టు దెమ్ ఫ్రీలీ, దే కెన్ టాక్ టు మీ ఫ్రీలీ. నేను చాలా వాళ్ళతో చాలా అన్యోన్యంగా మాట్లాడతాను, వాళ్ళు కూడా నాతో ఎంతో అన్యోన్యంగా. ఐ ఆమ్ దేర్ బ్రదర్ ఇన్ క్రైస్ట్. మీ క్రీస్తులందు వారి సహోదరుడిగా ఉంటాను. ఐ డోంట్ యాక్ట్ లైక్ సమ్ సీనియర్ మ్యాన్. నేను ఏదో పెద్ద సీనియర్ వ్యక్తి లాగా వాళ్ళ ముందు నేను నటించను. ఐ హావ్ లాట్ ఆఫ్ యంగ్ బ్రదర్స్ ఇన్ అవర్ చర్చ్ ఇన్ బెంగళూరు. మరి బెంగళూరులో మా సంఘంలో అనేక మంది చిన్నవాళ్ళైనటువంటి సహోదరులు ఉన్నారు. ఎవరు? నో గ్యాప్స్. మధ్యలో మాకేం ఖాళీ లేదు. Because like Jesus said, I am an ordinary man. ఎందుకంటే యేసు ప్రభువు వారు చెప్పినటువంటి రీతిగా నేను సామాన్య మనిషిని. Why is it we can't have this type of fellowship? ఎందుకు మనం ఇటువంటి సహవాసం కలిగి ఉండలేము? Because some of us want to be Superman. ఎందుకంటే మనలో కొంతమంది సూపర్మ్యాన్ లా ఉండాలనుకుంటారు. You know these children's comics with Superman with the wings and all that. చూడండి చిన్న పిల్లలు కామిక్స్ చూస్తారు కదా, దానిలో ఏదో పెద్ద పెద్ద రెక్కలు కట్టుకునే ఒక సూపర్మ్యాన్. And we try to be like Superman. Then you can't have fellowship with Superman. నువ్వు సూపర్మ్యాన్ లాంటి ఒక వ్యక్తిని సూపర్మ్యాన్ తో సహవాసం కలిగి ఉండలేవు. Super brother. లేకపోతే సూపర్ బ్రదర్. No. I can have fellowship with Jesus Christ because he was ordinary man. నేను యేసు క్రీస్తు ప్రభు వారితో సహా. Be like Jesus. యేసు క్రీస్తు ప్రభు వారిలా ఉన్నాడు. The prophet Elijah is bringing fathers and children together. ఏలియా ప్రవక్త తండ్రులను పిల్లలను కలిపి, children and fathers together. పిల్లలను తండ్రులను కలిసి తీసుకొస్తున్నాడు. Husband and wife together. భార్య భర్తలను కలిపి చేరుస్తున్నాడు. No gap. మధ్యలో ఏ ఖాళీ లేవు. Brothers and brothers together. సహోదరులను సహోదరులను కలిపి, sisters and sisters together. సహోదరులను సహోదరులను కలిపి తీసుకొస్తున్నాడు. No gap. మధ్యలో ఖాళీ లేవు. Before the coming of the day of the Lord, it says prabhu vaari raakada mundu ani ikkada cheppadi.
We read in Matthew chapter 11. మత్తయి సువార్త 11వ అధ్యాయంలో చదువుతాం. Matthew chapter 11. మత్తయి సువార్త 11వ అధ్యాయం. About John the Baptist. బాప్తిస్మించు యోహాను గురించి. John the Baptist, before we come here, I want to read you a verse in Luke chapter 1. దీని ముందుగా లూకా సువార్త మొదటి అధ్యాయంలో ఒక వచనం చదవాలని కోరుతున్నాను. When the angel Gabriel came to Zacharias. మరి గాబ్రియేలు దూత జకరియా దగ్గరికి వచ్చినప్పుడు. Zacharias and Elizabeth had no children. మరి జకరియాకు ఎలిజబెత్కు పిల్లలు లేరు. And John the Baptist was born to them. మరి బాప్తిస్మించు యోహాను వారికి జన్మించాడు. And the Gabriel, the angel, came and told Zacharias, chapter 1. మొదటి అధ్యాయంలో గబ్రియేలు దూత వచ్చి జకరియాతో మాట్లాడుతున్నారు. Verse 13. 13వ వచనం. Your prayers are heard and your wife Elizabeth will bear you a son. అప్పుడు ఆ దూత అతనితో జకరియా భయపడకము, నీ ప్రార్థన వినబడినది, నీ భార్య అయిన ఎలిజబెత్ నీ కుమారుని కన్నావు. And you'll give him the name John. అతనికి యోహానుని పేరు పెట్టుదువు. And what will he do? What will he do? ఆయన ఏం చేస్తాడు? Verse 17. 17వ వచనంలో. He will go as a forerunner before him in the spirit and power of Elijah to turn the hearts of the fathers back to the children and the disobedient to the attitude of the righteous. To make ready a people prepared for the Lord. అతడు తండ్రుల హృదయములను పిల్లల తట్టునకును అవిధేయులను నీతిమంతుల జ్ఞానమును అనుసరించుటకును త్రిప్పి ప్రభు కొరకు ఆయత్తమైన ప్రజలను సిద్ధపరచుటకై ఏలియా యొక్క ఆత్మయు శక్తియు గలవాడై ఆయనకు ముందుగా వెళ్ళును గనుక నీకు సంతోషమును మహానందమును కలుగును. ఆఫ్టర్ మలకై there was no more prophet in Israel. మరి మలాకి తర్వాత ఇజ్రాయెల్ లో ఇంకా ప్రవక్త లేరు. For 400 years there was no prophet. 400 సంవత్సరాలుగా ఏ ప్రవక్త లేడు. Now the next prophet was John the Baptist. ఇప్పుడు తర్వాత వచ్చినటువంటి ప్రవక్త ఎవరంటే బాప్తిస్మించు యోహాను. John the Baptist was going to fulfill the last two verses of Malachi. మరి మలాకి గ్రంథంలో ఉన్నటువంటి చివరి రెండు వచనాలనే బాప్తిస్మించు యోహాను ఇప్పుడు నెరవేర్చనున్నాడు. That's what Gabriel said. అదే గబ్రియేల్ చెప్పాడు. John the Baptist, this is going to be John and he will go with the spirit of Elijah. ఇతడు యోహాను ఆత్మ కలిగి ఉండి పని చేస్తాడు. When Malachi prophesied that Elijah will come, గనక ఏలియా వస్తాడని మలాకి ప్రవచించినప్పుడు, he did not mean that Elijah himself is going to come from heaven. అంటే పరలోకం నుంచి ఏలియాయే వస్తాడని తాను చెప్పిన భావం కాదు. No, but somebody will come with the same spirit of Elijah and the power of Elijah. ఏలియా యొక్క ఆత్మతోను ఏలియా యొక్క శక్తితోను వేరొక వ్యక్తి వస్తున్నాడని చెప్పాడు. Turn the hearts of the fathers to the children and the children to the fathers. మరి తండ్రుల యొక్క హృదయాన్ని పిల్లల తట్టును పిల్లల హృదయాన్ని తండ్రుల తట్టును. The disobedient people are going to become righteous people. Their attitude is going to change. అవిధేయులను నీతిమంతుల జ్ఞానమును అనుసరించి తిప్పుతానికి. And like that, a people will be ready for the coming of Jesus Christ. ఈ రీతిగా ప్రజలు యేసుక్రీస్తు ప్రభు యొక్క రాకడ కొరకు సిద్ధపడతారు. That verse 17 is very important. ఈ 17వ వచనం చాలా ప్రాముఖ్యమైనది. John the Baptist ministry is described there. బాప్తిస్మించు యోహాను యొక్క పరిచర్య ఇక్కడ వివరించబడింది. To make ready a people for the Lord. ప్రభు కొరకు ప్రజలను సిద్ధపరచడం. For his first coming. తన మొదటి రాకడ కొరకు. Now why am I looking at that verse? ఎందుకు ఇప్పుడు నేను ఈ వచనాన్ని చూపిస్తున్నాను? Because today our ministry in the church is the same. ఈ దినాన్ని సంఘములో మన పరిచర్య కూడా ఇదే. Today also there is a John the Baptist. ఈ దినాన్ని కూడా బాప్తిస్మించు యోహాను అన్నాడు. You know who the John the Baptist is today? మరి ఈ దినాన్ని బాప్తిస్మించు యోహాను ఎవరు తెలుసా? The body of Jesus Christ. యేసుక్రీస్తు ప్రభువారి యొక్క దేహం. The church, that is the John the Baptist. సంఘం అదే బాప్తిస్మించు యోహాను. That day it was one man. ఆ దినాన్ని అది ఒక వ్యక్తి. Now it is a whole church. ఇప్పుడు మొత్తం సంఘం అంతా. Our ministry is also like John the Baptist. మన పరిచర్య కూడా బాప్తిస్మించు యోహాను పరిచర్య మాదిరిగా. He was called the forerunner. ఆయన ప్రభునకు ముందుగా వచ్చిన వ్యక్తి. We are also forerunner. మనం కూడా ముందుగా వెళ్తున్న వ్యక్తులు. We are forerunner for the second coming. He was forerunner for the first coming. ఆయన మొదటి రాకడకు ముందుగా వచ్చి చెప్పిన వ్యక్తి. మనం రెండో రాకడ నిమిత్తమై ముందుగా వచ్చి చెప్పిన వ్యక్తులు. His ministry was to prepare people for the first coming of Christ. Our ministry is to prepare people for the second coming of Christ. ఆయన పరిచర్య క్రీస్తు ప్రభువారి మొదటి రాకడ కొరకు ప్రజలను సిద్ధపరచడం. మన పరిచర్య క్రీస్తు ప్రభువారి రెండవ రాకడ కొరకు ప్రజలను సిద్ధపరచడం. టుడే జాన్ ద బాప్టిస్ట్ ఇస్ నాట్ వన్ పర్సన్. మరి ఈ దినాన్ని బాప్టిస్మించు యోహాను ఒక వ్యక్తి కాదు. ఇట్ ఇస్ ద హోల్ బాడీ. మొత్తం సరి దేహం అంతా. ద హోల్ చర్చ్. సంఘం అంతా. యునైటెడ్ ఐక్యపరచబడి. విత్ నో గ్యాప్. ఇక మధ్యలో ఏ కాలం. నో గ్యాప్ బిట్వీన్ ఫాదర్స్ అండ్ చిల్డ్రన్. తండ్రులకు పిల్లలకు మధ్య. హస్బెండ్ అండ్ వైఫ్. భార్యాభర్తల మధ్యలో. బ్రదర్ బ్రదర్. సహోదరుల మధ్య. సిస్టర్ సిస్టర్. సహోదరుల మధ్యలో. నో గ్యాప్. ఏ కాలం లేవు. జీసస్ క్రైస్ట్ ఇస్ ఇన్ ద మిడిల్. యేసు క్రీస్తు ప్రభువారి మధ్యలో ఉన్నారు. హీ ఇస్ స్ట్రాంగర్ దెన్ ఫెవికాల్. ఆయన ఫెవికాల్ కంటే బలమైన శక్తివంతుడు. అండ్ నోబడీ కెన్ సెపరేట్ us. ఎవరు కూడా మనల్ని విభాగించలేరు. అండ్ వి ఆర్ గోయింగ్ టు టర్న్ ది డిసోబీడియంట్ పీపుల్ వర్స్ 17
into the attitude of the righteous people. 17వ వచనంలో అవిధేయులను నీతిమంతుల జ్ఞానమును అనుసరించి చెప్పుటకు. Like that, we are going to prepare people for the coming of the Lord. ప్రజలను ప్రభు వారి రాకడ కొరకు మనం సిద్ధపరచాలి. All of us sitting here, ఇక్కడ కూర్చున్న వాళ్ళందరూ, we have to prepare, be prepared for the coming of the Lord. ప్రభు రాకడ కొరకు మనం సిద్ధపడాలి, ప్రజలను సిద్ధపరచాలి. For that we need the spirit and power of Elijah. దాని కొరకు ఏలియా యొక్క ఆత్మ కావాలి, ఏలియా యొక్క శక్తి కావాలి. What did God do for John the Baptist? బాప్తిసం ఇచ్చి యోహాను ఇచ్చిన దేవుడు ఏం చేశాడు? John was an ordinary baby. మరి యోహాను చూస్తే సామాన్యమైన శిశు. How can he do this great task? ఈ గొప్ప పనిని ఎట్లా చేయగలడు? How can you and I do this great task? ఎట్లా నీవు నేను ఈ గొప్ప పని చేయగలం? What an impossible task this is. ఇది ఎంత అసాధ్యమైన పని ఇది? To bring even one husband and wife together. చూడండి, ఒక భార్యను భర్తను కలిసి కలిపి తీసుకురావడం చాలా గొప్ప సవాలు. Difficult. చాలా కష్టం. I have in my life worked with so many husbands and wives, tried to bring them together in among believers. Nenu naa jeevithamlo vishwasulu madhyalo unnatundi aneka mandi bharya bhartulanu kalapadaniki chesinatundi prayatnam. It's so difficult. Ento kashtam adi. Even husband and wife, bharya bhartulanu, one husband and wife, to bring them together is so difficult. Mari chudandi, santa bharya bhartulanu kalapadame ento kashtamaina pani. They both say they are believers. వాళ్ళు ఇద్దరు అంటారు మళ్ళా మేము విశ్వాసం. They both pray and break bread and everything. వాళ్ళిద్దరు ప్రార్థన చేస్తూ ఉంటారు, రొట్టె విరుస్తూ ఉంటారు, అన్ని చేస్తూ ఉంటారు. They go home from the breaking of bread and they fight. ఇక్కడ రొట్టె విరిసిన తర్వాత ఇంటికి వెళ్ళి కొట్లాడటం మొదలెడతారు. What is that? ఏంటి సంగతి? They are with God here and then with the devil at home. ఇక్కడ చూస్తే దేవునితో ఉన్నారు, ఇంటికి వెళ్ళిన తర్వాత అపవాదితో ఉంటున్నారు. How to prepare these people for the coming of the Lord? ఈ ప్రజలను ప్రభు వారి రాకడ కొరకు ఎట్లా సిద్ధపరచాలి? There is only one way. ఒకే ఒక మార్గం. And that is the way God prepared John. ఆ విధానంలోనే యోహాను దేవుడు సిద్ధపరిచాడు. హౌ డిడ్ గాడ్ ప్రిపేర్ జాన్? యోహాను దేవుడు ఎట్లా సిద్ధపరిచాడు? హి డిడ్ సెండ్ హిమ్ టు బైబిల్ స్కూల్. ఆయన బైబిల్ స్కూల్ పంపలేదు. నోబడీ కెన్ గెట్ ప్రిపేర్డ్ ఇన్ బైబిల్ స్కూల్. ఎవరు కూడా బైబిల్ స్కూల్లో ఈ తరబేతి పొందలేరు. సంథింగ్ మోర్ ఇంపార్టెంట్ దెన్ బైబిల్ స్కూల్. బైబిల్ స్కూల్ కంటే ఇంకా ప్రాముఖ్యమైన సంగతి. సీ వర్స్ 15. 15వ వచనం చూడండి. హి విల్ బి ఫిల్డ్ విత్ ద హోలీ స్పిరిట్ ఫ్రమ్ హిస్ మదర్స్ వూమ్. తల్లి గర్భమున పుట్టినది మొదలుకొని పరిశుద్ధాత్మతో నిండుకున్నవాడే. దట్ ఇస్ ద వే హి వాస్ ఎక్విప్డ్. అది ఆ రీతిగా తన సిద్ధపరచబడ్డాడు. హి వాస్ ఫిల్డ్ విత్ ద హోలీ స్పిరిట్, పరిశుద్ధాత్మతో నిండినవాడే. ద సేమ్ హోలీ స్పిరిట్ దట్ వాస్ అపాన్ ఎలైజా మోర్ దెన్ నియర్లీ 1000 ఇయర్స్ ఎర్లియర్. మరి ఒక 1000 ఏళ్ల కంటే ఇంకా అధికంగా ముందు జరిగినటువంటి ఏలియా మీద ఉన్నటువంటి అదే దేవుని ఆత్మ. సేమ్ హోలీ స్పిరిట్, అదే పరిశుద్ధాత్మ. దట్ వాస్ అపాన్ ఎలైజా. ఏలియా మీద పరిశుద్ధాత్మ. కేమ్ అపాన్ ఎలైషా. ఎలీషా మీదకి వచ్చింది. అండ్ దట్ కేమ్ అపాన్ జాన్ ద బాప్టిస్ట్. తర్వాత బాప్టిస్ట్ నుంచి యోహాను మీదకి వచ్చింది. అండ్ దట్ మస్ట్ కమ్ అపాన్ us. అది మరి మీద కూడా రావాలి. అదర్వైజ్ వి కెనాట్ డు దిస్ జాబ్. లేనట్టయితే ఈ పని మనం చేయలేం. యు కెనాట్ ప్రిపేర్ పీపుల్ ఫర్ ద కమింగ్ ఆఫ్ ద లార్డ్ జస్ట్ బై స్టడీయింగ్ ద బైబిల్. ఏది బైబిల్ చదవడం ద్వారా ప్రజలను ప్రభు రాకడ కొరకు సిద్ధపరచలేం. ఐ రిమెంబర్ వెన్ ఐ వాస్ బోర్న్ అగైన్. జ్ఞాపకం నేను తిరిగి జన్మించినప్పుడు స్టార్టెడ్ స్టడీయింగ్ ద బైబిల్. బైబిల్ చదవడం ప్రారంభించాను. I spent day and night studying the Bible. దివారాత్రులు బైబిల్ చదవటం ప్రారంభించాను. But even though I knew the Bible, బైబిల్ ఎరిగినా గానీ, I was baptized in water. నేను నీళ్ళ బాప్తిస్మ తీసుకున్న తర్వాత, I found I don't have power. నేను దేవుని యొక్క శక్తిని నేను కలిగి ఉంటానికి, I was weak. నేను బలహీనుడిగా ఉన్నప్పుడు, then I read in the Bible. అప్పుడు నేను బైబిల్ చదివాను. How Jesus said, యేసు ప్రభువు ఎట్లా చెప్పారు, you will receive power when the Holy Spirit comes upon you. పరిశుద్ధాత్మ మీ మీదకి వచ్చినప్పుడు మీరు శక్తిని పొందుదరు. Then I realized that is what I need. అప్పుడు నేను గుర్తించాను, ఇదే నాకు కావాల్సింది. I need to be filled with the Holy Spirit. పరిశుద్ధాత్మతో నేను నింపబడాలి. That has been the secret of all the great men of God. గొప్ప దైవజనులందరి రహస్యం దానిలోనే ఉంది. I was reading Brother Buxton's testimony. సాక్ష్యం చెప్తూ చదువుతూ ఉండేవాడు. How he was going in a ship from England to Canada. ఆయన ఇంగ్లాండ్ నుంచి కెనడాకి ఒక వాడలో వెళ్తున్నప్పుడు. How he went into a church service. ఆయన ఎట్లా ఒక చర్చ్ సర్వీస్ వెళ్ళారు. And as he knelt down to pray, ayana prarthana mokarinchi prarthanchina mokarinchi, not even a Christian those days, apudu Christian kada kadu, all the other people are kneeling down, he knelt down, vere vallandaru mokaristunnaru, ayana kuda mokarinchadu. The power of God came upon him. Devuni shakti ayana meedaku vachindi. That has been the secret of all the great men in whom God has used. Mari devudu upayoginchukunnatundi goppa daivajanulu andarlo unna rahasyam ade. Elijah or Elisha or John the Baptist, Elia, or Brother Buxton or anybody, Elia gani Elisha gani Baptist nunchi Yohana gani Saul Buxton gari gani evaraina gani, the power of God comes upon them. Devudi shakti vaari meedaku vastundi. Otherwise it is impossible to do God's work. Lenatayite devuni pani cheyadam asadhyam. You can't do God's work with Bible knowledge. మీరు బైబిల్ జ్ఞానంతో దేవుని పని చేయలేరు. Because then the devil can also do God's work because he's got more Bible knowledge. అపవాది కూడా మీకంటే అధికమైన బైబిల్ జ్ఞానం కలిగి ఉన్నాడు.
So Jesus said in Matthew chapter 11, మత్తయి సువార్త 11వ అధ్యాయంలో యేసు ప్రభువు చెప్పారు. He told the Jews, యూదులతో చెప్పారు. About John the Baptist. బాప్తిసం ఇచ్చే యోహాను గురించి. Verse 11. 11వ వచనం. Of all the people born of women till today, John the Baptist is the greatest. మత్తయి సువార్త 11వ అధ్యాయం 11వ వచనం. స్త్రీలు కలిగిన వారిలో బాప్తిసం ఇచ్చే యోహాను కంటే గొప్పవాడు పుట్టలేదని నిశ్చయముగా మీతో చెప్తున్నాను. Nobody has come greater than John the Baptist. He is the greatest prophet. ఎవరు కూడా స్త్రీల కన్నా వారిలో లేడు. He is the greatest prophet, the greatest man born of women. ఆయన మహా గొప్ప ప్రవక్త, స్త్రీల కన్నటువంటి వారిలో గొప్పవాడు. And if verse 11, you people are willing to accept him, then verse 14, John is that Elijah which Malachi prophesied. మరి ఈ యొక్క యోహాను మీరు అంగీకరించినట్టయితే, ఈ 11వ వచనాన్ని మీరు అంగీకరించినట్టయితే, అప్పుడు మీరు చెప్పగలుగుతారు మలాకీ గ్రంథంలో చెప్పినటువంటి ప్రవచనం ఈ బాప్తిసం ఇచ్చే యోహానే. If you are willing to accept it, verse 14. ఈ 14వ వచనాన్ని మీరు అంగీకరిస్తే. But they were not willing to accept. అయితే వాళ్ళు దీన్ని అంగీకరించడానికి ఇష్టం లేదు. They said no. They locked up John the Baptist in a prison. బాప్తిసం ఇచ్చే యోహాను చెరసాలలో వేయించారు. They rejected his message. తన వర్తమానాలను తృణీకరించారు. So God forsook them. దేవుడు వాళ్ళని తిరస్కరించాడు. అండ్ నౌ బిఫోర్ ద సెకండ్ కమింగ్ ఆఫ్ ద లార్డ్, ఇప్పుడు యేసుక్రీస్తు ప్రభు వారి యొక్క రెండవ రాకడకు ముందు, దట్ మలాకీ ప్రామిస్ ఇస్ గాట్ టు బి ఫుల్ఫిల్డ్ అగైన్. మలాకీ ప్రవచనం మళ్ళా ఇప్పుడు నెరవేర్చబడాలి. వాట్ ఇస్ ఇట్ సే? ఏం చెప్తుంది? మలాకీ 4:5. మలాకీ 4:5 వచనం. ఇట్ ఇస్ యాక్చువల్లీ స్పీకింగ్ అబౌట్ ద సెకండ్ కమింగ్ ఆఫ్ క్రైస్ట్. నిజంగా ఇది క్రీస్తు ప్రభు వారి రెండవ రాకడ గురించి చెప్పాలి. Verse 5 is not speaking about Jesus coming. అయితే ఐదవ వచనంలో క్రీస్తు ప్రభు వారి రాక మొదటి రాకడ గురించి చెప్పట్లేదు. ఇట్ సేస్ బిఫోర్ ద కమింగ్ ఆఫ్ ద గ్రేట్ అండ్ టెరబుల్ డే ఆఫ్ ద లార్డ్. యెహోవా నియమించిన భయంకరమైన మహాదినము రాకమునుపు. ద గ్రేట్ అండ్ టెరబుల్ డే ఆఫ్ ద లార్డ్ ఇస్ నాట్ ద ఫస్ట్ కమింగ్ ఆఫ్ క్రైస్ట్, ఇట్ ఇస్ ద సెకండ్ కమింగ్ ఆఫ్ క్రైస్ట్. మరి యెహోవా నియమించిన భయంకరమైన మహాదినం అంటే క్రీస్తు ప్రభు వారి మొదటి రాకడ కాదు, రెండవ రాకడ. ద లాస్ట్ వర్సెస్ ఇన్ ద ఓల్డ్ టెస్టమెంట్ ఆర్ రిఫరింగ్ టు ద సెకండ్ కమింగ్ ఆఫ్ క్రైస్ట్. పాత నిబంధనలో ఉన్నటువంటి చివరి వచనాలు క్రీస్తు ప్రభు యొక్క రెండో రాకడ గురించి చెప్తున్నాయి. అండ్ ద లాస్ట్ వర్సెస్ ఇన్ ద న్యూ టెస్టమెంట్ ఆర్ ఆల్సో రిఫరింగ్ టు ద సెకండ్ కమింగ్ ఆఫ్ క్రైస్ట్. నూతన నిబంధనలో ఉన్నటువంటి చివరి వచనాలు కూడా క్రీస్తు ప్రభు రెండో రాకడ గురించి చెప్తున్నాయి. ఓల్డ్ టెస్టమెంట్ క్లోజెస్ విత్ ద సెకండ్ కమింగ్ ఆఫ్ క్రైస్ట్, ద న్యూ టెస్టమెంట్ క్లోజెస్ విత్ ద సెకండ్ కమింగ్ ఆఫ్ క్రైస్ట్. పాత నిబంధన క్రీస్తు ప్రభు రెండో రాకడతో ముగుస్తుంది, కొత్త నిబంధన కూడా క్రీస్తు ప్రభు రెండో రాకడతో ముగుస్తుంది. ఇట్ ఇస్ వెరీ ఇంపార్టెంట్, ఇది చాలా ప్రాముఖ్యమైనది. బట్ వాట్ ఇస్ అవర్ రెస్పాన్సిబిలిటీ? అయితే మన బాధ్యత ఏమిటి? గాడ్ మస్ట్ లెట్ ద స్పిరిట్ of Elijah come upon the church. దేవుని యొక్క ఏలియా యొక్క ఆత్మ సంఘం మీదకి వచ్చినట్లుగా దేవుడు అనుమతించాలి. We must be willing to receive that spirit and that message. మనము ఆ ఆత్మను, ఆ వర్తమానాన్ని అంగీకరించడానికి ఇష్టపడాలి. To prepare people for the coming of the Lord. ప్రభు వారి రాకడ కొరకు ప్రజలు సిద్ధపరచడానికి. So the same ministry of John the Baptist we have to do now. మరి అదే బాప్తిసం ఇచ్చే యోహాను యొక్క పరిచర్య మనం ఇప్పుడు చేయాలి. That is, అదేంటంటే, లైక్ వి రీడ్ ఇన్ లూక్ చాప్టర్ 1, లూకా సువార్త మొదటి అధ్యాయంలో, ప్రిపేర్ పీపుల్ ఫర్ ద కమింగ్ ఆఫ్ ద లార్డ్, ప్రజలను ప్రభు రాకడ కొరకు సిద్ధపరచాలి. అండ్ ది ఓన్లీ వే టు ప్రిపేర్ దెం ఇస్ బై బీయింగ్ ఫిల్డ్ విత్ ద హోలీ స్పిరిట్. మరి వారితో సిద్ధపరచడానికి ఒకే ఒక మార్గం ఏంటంటే పరిశుద్ధాత్మతో నింపబడాలి. వాట్ వాస్ జాన్ ద బాప్టిస్ట్ మెసేజ్? బాప్టిస్ట్ నుంచి యోహాను యొక్క వర్తమానం ఏంటి? జాన్ ద బాప్టిస్ట్ హ్యాడ్ వన్ మెసేజ్. బాప్టిస్ట్ నుంచి యోహాను ఒకే ఒక వర్తమానం. He preached only one message all the time. ఎప్పుడు ఒకటే ప్రసంగం, ఒకటే వర్తమానం చెప్పాడు. ఎవ్రీ టైమ్ యూ వెంట్ టు హిమ్, యూ హియర్ హిమ్, యూ హియర్ సేమ్ మెసేజ్. మీరు ప్రతిసారి ఆయన దగ్గరికి వెళ్ళినప్పుడు అదే వర్తమానాన్ని వింటారు. నౌ యూ మే థింక్, ఓ సేమ్ మెసేజ్ మీన్స్ దట్ యు గెట్ బోరింగ్ ఆఫ్టర్ సమ్ టైమ్. మీరు అనొచ్చు, ఎప్పుడు ఒకటే ప్రసంగం, ఒకటే వర్తమానం అంటే కొంతకాలం అయిన తర్వాత ఇది అంతా విసిగెత్తిపోతున్నారు. నో, నాట్ వెన్ అ ప్రాఫెట్ స్పీక్స్. మరి ఒక ప్రవక్త మాట్లాడినప్పుడు కాదు. అ ప్రాఫెట్ can speak the same message 100 times and 100 times it will be interesting, it will never be boring. Mari pravakta oke oka vartamananni 100 saarlu cheppochu, 100 saarlu kuda adi aasaktikarangane untundi gaani visigutadu. A person who is not a prophet, adi pravakta kaanichuvattu vaadu, even if he preaches 100 different messages, all 100 will be boring. 100 కొత్త ప్రసంగాలు చేసినా గానీ అవన్నీ కూడా విసిగిపోతూ ఉంటాయి. జాన్ ద బాప్టిస్ట్ ప్రీచ్డ్ ది సేమ్ మెసేజ్. మరి బాప్టిస్ట్ యోహాను ఒకే వర్తమానం చెప్పాడు. ఈ ప్రీచ్డ్ 100 టైమ్స్, ఈచ్ టైమ్ ఇట్ వాస్ ఇంట్రెస్టింగ్ టు లిసన్ టు. 100 సార్లు చెప్పాడు, ప్రతిసారి కూడా వింటానికి ఆసక్తికరంగా. యు నో, ఇట్ సేస్ ఇన్ మార్క్ చాప్టర్ 6, మార్క్ సువార్త 6వ అధ్యాయంలో, మార్క్ చాప్టర్ 6, మార్క్ సువార్త 6వ అధ్యాయం, అబౌట్ హెరోద్, హెరోదును గురించి. ఇట్ సేస్ ఇన్ వర్స్ 20, 20వ వచనంలో, Herod was afraid of John, knowing he was a righteous and holy man. He kept him safe. When he heard him, he was very perplexed, but he used to enjoy listening to him. ఈ హెరోదు అతని నీతిమంతుడు, పరిశుద్ధుడైన మనుషుడని హెరోదు ఎరిగి అతనికి భయపడి అతను కాపాడుచు వచ్చును. మరియు అతని మాటలు వినినప్పుడు
ఏమి చేయనో తోచకపోయినను సంతోషముగా వినుచున్నాడు. He enjoyed listening to John. ఈ యోహాన్ చెప్పే మాటలు వింటూ సంతోషిస్తున్నాడు. Can you imagine such a worldly, carnal, godless man like Herod? మీరు ఊహించగలరా భక్తిహీనుడైనటువంటి లోకానుసారుడైనటువంటి శరీరానుసారుడైనటువంటి హెరోదు. John the Baptist preached. బాప్తిస్ట్ యోహాను బోధిస్తుంటే preach for one hour Herod would listen. మరి గంట సేపు మాట్లాడే గానీ హెరోదు వింటున్నాడు. And he'd say, he's not like all these boring Pharisees I've heard so many times. ఆయన అన్నాడు ఇన్నిసార్లు నేను విన్నటువంటి విసిగెత్తించే పరిశైలి బోధనా లేదు. Even if he preached the same message. మీరు ఒకే ఒక వర్తమానాన్ని మళ్ళా బోధించారు. John the Baptist preached one message. బాప్తిస్ట్ యోహాను ఒకే ఒక వర్తమానం చెప్పాడు. And you know what that message was? ఆ వర్తమానం ఏంటో తెలుసా? In Matthew chapter 3. మత్తయి సువార్త 3వ అధ్యాయం. Matthew chapter 3. మత్తయి సువార్త 3వ అధ్యాయం. Verse 1 and 2. మొదటి రెండు వచనాలు. Repent, for the kingdom of heaven is at hand. పరలోక రాజ్యము సమీపించినది మారు మనసు పొందుది. See, John the Baptist did not have any advertisement campaign to tell everybody to come and listen to him. మరి బాప్తిస్మ ఇచ్చే యోహాను ప్రతి వాళ్ళు వచ్చి చెప్పే ప్రసంగాలు వినాలని ఏ విధమైనటువంటి అడ్వర్టైజ్మెంట్ క్యాంపెయిన్స్ అని చేయలేదు. No, nowadays there are so many people do so many tricks. ఈ దినాల్లో అనేక మంది ప్రజలను ఆహ్వానించడానికి కూటానికి వచ్చే చేయాలని రకరకాల ట్రిక్స్ ఉపయోగిస్తారు. దే మేక్ బిగ్ కట్ అవుట్స్ లైక్ ది సినిమా యాక్టర్స్ ప్రీచర్ ఇస్ కమింగ్ ఫ్రమ్ అమెరికా. ఏదో సినిమా యాక్టర్స్ మాదిరిగా పెద్ద పెద్ద కట్ అవుట్స్ చేసి అమెరికా నుంచి బోధకుడు వస్తున్నాడని. అండ్ దే సే సిక్ విల్ బి హీల్డ్ ది బ్లైండ్ విల్ బి ఐస్ విల్ బి ఓపెన్డ్ అండ్ lame people will walk and all these things. వాళ్ళంటారు రోగస్తులందరికి ఆరోగ్యం కలుగుతుంది, గుడ్డి వాళ్ళకి కళ్ళు వస్తాయి, కుంటి వాళ్ళందరూ కూడా మళ్ళీ నడుస్తారు ఇవన్నీ చెప్తారు. యూ గో దేర్ నథింగ్. ఎడారిలో ఇఫ్ యూ వాంట్ హియర్ మై మెసేజ్ యూ వాక్ టు ది డెజర్ట్ అండ్ కమ్ అండ్ లిసన్. ఆయన అన్నాడు మీరు నా వర్తమానం వినాలంటే ఆ ఎడారిలోకి అక్కడ నడిచిరంటే అరణ్యంలో అక్కడ బోధిస్తారు అన్నాడు. అండ్ ఇట్ సేస్ ఇన్ వర్స్ 5 ది హోల్ ఆఫ్ జెరూసలేం వెంట్ అవుట్ టు లిసన్ టు హిమ్. మరి ఐదో వచనం చెప్పబడింది ఆయన మాటలు వింటాను యెరూషలేములో ఉన్న వాళ్ళందరూ అక్కడ వెళ్ళిపోయారు. సీ వెన్ గాడ్ ఇస్ విత్ ఎ మ్యాన్ దేవుడు ఒక మనిషితో ఉంటే లార్డ్ God will draw the people who should hear that message to listen to him. ఆ వర్తమానాన్ని ఎవరు వినాలో అటువంటి ప్రజలందరినీ దేవుడే తీసుకొస్తాడు. That is how the church should be. ఆలితిక సంఘం ఉండాలి. Like John the Baptist. బాప్తిస్మ యోహాను. We don't have to try these worldly tricks and all that. ఈ లోకానుసారమైనటువంటి పద్ధతులను ఉపయోగించి ఆకర్షించడం కాదు. He preached in the wilderness. ఆయన అరణ్యంలో బోధిస్తున్నాడు. What did he preach? ఏం బోధించాడు? One message. ఒకటే వర్తమానం. Verse 2. రెండో వచనం. Repent. మారు మనసు పొందండి. The kingdom of heaven is here. పరలోక రాజ్యం సమీపించినది. That is how he prepared people for the coming of Christ. ఆ రీతిగా ప్రజలను క్రీస్తు ప్రభువు రాకడ కొరకు సిద్ధపరచారు. That is what that spirit filled man prophet preached. ఆత్మతో నింపబడినటువంటి ప్రవక్త బోధించింది అదే. And that is what we must preach. అదే మనం బోధించాలి. Repent. మీరు మారు మనసు పొందండి. There's sin in your life. మీ జీవితంలో పాపం ఉంది. Give up your sin. నీ పాపాన్ని విడిచిపెట్టు. Give up your private sins. నీ యొక్క ఆంతరంగికమైన పాపాన్ని విడిచిపెట్టు. రహస్య పాపాన్ని. Sins in your family life. నీ కుటుంబ జీవితంలో ఉన్న పాపాలు. Sinful habits in your life. పాపపు అలవాట్లు నీ జీవితంలో ఉన్నాయి. Wrong things in financial matters. నీ ఆర్థిక విషయాల్లో చేసిన తప్పులు. Bad words with the tongue. నీ నాలుకతో ఉపయోగించే చెడు మాటలు. Lusting with the eyes. నీవు కళ్ళతో మోహం. Sinning with the hands. చేతులతో చేసే పాపాలు. All types of sins. అన్ని రకాల పాపాలు. Repent. Turn away from that. వాటి నుండి నీ వేరు తిరిగిపో. Because Jesus is coming. ఎందుకంటే యేసు ప్రభువు వస్తున్నాడు. Judgment is near. ఈ తీర్పు సమీపంగా. Get your heart right to meet the Lord. ప్రభు ఎదుర్కొనడానికి హృదయం సరిచేసుకో. Prepare to meet your God. నీ దేవుడు ఎదుర్కొనడానికి సిద్ధపడు. Some people repented. కొంతమంది మారు మనసు పొందారు. Lot of the Pharisees just laughed at it. అనేక మంది పరిసయ్యులు నవ్వేసి వెళ్ళిపోయారు. And today also same thing. ఇది నన్ను కూడా అంతే. Some people will be prepared for the coming of the Lord. కొంతమంది ప్రభు రాకడ నిమిత్తమై వాళ్ళు పశ్చాత్తాపడుతున్నారు. Some people don't want to hear the message. కొంతమంది అసలు వర్తమానం వెంట వాళ్ళు ఇష్టం లేదు. Some people want to hear some other message how God can give you a house or a car or money and all those things. కొంతమంది మీకు దేవుడు కార్ ఎలా ఇస్తాడు, ఇల్లు ఎలా ఇస్తాడు, డబ్బు ఎక్కువ ఎట్లా చేస్తాడు అట్లాంటి వర్తమానాలు వినాలనుకుంటున్నారు. Let them go. But with the spirit of Elijah, we are preaching another message. Repent. The coming of the Lord is near. Be ready for his coming. That is our calling. And we read also something about Elijah in 1 Kings. You can understand what the spirit of Elijah is. ఏలియా ఒక ఆత్మ ఇటువంటిదో గ్రహించడానికి. Because that is the spirit that we need in the church. ఎందుకంటే సంఘంలో కూడా ఇటువంటి ఆత్మ అవసరం ఉంటుంది. 1 Kings మొదటి రాజులు chapter 17 17వ అధ్యాయం. Elijah ఏలియా he stood before a king. ఒక రాజు ముందు నిలబడ్డాడు. Now today most preachers when they stand before a king
ఈ దినాల్లో అనేక మంది బోధకులు ఒక రాజు ముందు నిలబడితే బిఫోర్ దే స్టాండ్ బిఫోర్ ద ప్రెసిడెంట్ ఆర్ ద ప్రైమ్ మినిస్టర్ ఆర్ సమ్ రూలర్ ఏదో ప్రెసిడెంట్ ముందో ప్రధానమంత్రి ముందో ఏదో పెద్ద నాయకుడి ముందు నిలబడతారు గవర్నర్ ఒక గవర్నర్ ముందో ఓ దే విల్ సే నైస్ థింగ్స్ వాళ్ళకి చక్కగా వాళ్ళకి వినసొంపుగా ఉండే మాటలు మాట్లాడతారు అండ్ దే విల్ ఇన్వైట్ ఆల్ దీస్ అన్కన్వర్టెడ్ పొలిటికల్ లీడర్స్ టు సిట్ ఆన్ ద ప్లాట్ఫామ్ ఈ మారు మనసు లేనటువంటి రాజకీయ నాయకులందరూ కూడా ప్లాట్ఫామ్ మీద కూర్చోబెట్టి ఈ క్రైస్తవ పోటాలు వాళ్ళ చేత ప్రారంభం చేస్తారు. ఈ దినాల్లో క్రైస్తవత్వంలో జరుగుతున్నటువంటి సంగతులు భయంకరమైనవి. జాన్ ద బాప్టిస్ట్ డిడ్ నాట్ గెట్ కింగ్ అహాబ్ టు సిట్ ఆన్ ద ప్లాట్ఫామ్ టు ఓపెన్ హిస్ మీటింగ్. బాప్టిస్ట్ ఇచ్చేటటువంటి యోహాన్ అహాబ్ను తీసుకొచ్చి ఆ ప్లాట్ఫామ్ మీద కూర్చోబెట్టి మీటింగ్ లు ప్రారంభించమలేదు. హి వెంట్ అప్ టు అహాబ్ అహాబ్ దగ్గరికి వెళ్ళాడు అండ్ టోల్డ్ హిమ్ తనతో చెప్పాడు Your king, Raja, I live before God. నేను దేవుని ముందు నేను జీవిస్తున్నాను. I stand before the Lord. దేవుని సన్నిధిలో నిలబడుతున్నాను. I stand before the Lord, the God of Israel. ఇశ్రాయేలు దేవుడైన యెహోవా సన్నిధిలో నేను నిలబడుతున్నాను. Because I stand before him, ఆయన ముందు నేను నిలబడతాను గనుక. You are a king, you are so small before me. నువ్వు రాజువే, నా ముందు నువ్వు ఎంతో చిన్నగా కనబడుతున్నావు. I'm not afraid of you. నువ్వు అంటే నాకు భయం లేదు. You know, those are the type of people we need in the church today. ఇదిరాల్ సంఘంలో ఇటువంటి ప్రజలు మనకు అవసరం. We need fearless prophets. భయం లేనటువంటి ప్రవక్తలు మనకు అవసరం. Who are not afraid of rich people. ఏదో డబ్బున్న వాళ్ళని చూసి భయపడకూడదు. Who are not afraid of big people. ఏదో పెద్దవాళ్ళని చూసి భయపడకూడదు. Or kings or presidents or rulers or anyone. వాళ్ళు రాజులు కావచ్చు, ప్రెసిడెంట్లు కావచ్చు, నాయకులు కావచ్చు, ఎవరైనా కావచ్చు. Live before God. దేవుని ముందు నిలబ జీవించు. You don't fear any man. ఏ మనిషిని భయపడకూడదు. And who will He told Ahab. Ahab tho cheppadu. Now God is going to judge this land. Ippudu devudu ee bhoomiki teerpu tirchinaadu. There will be no rain or dew till I say so. Nenu cheppe ant varaku malla varsham gaani manchu gaani kuravadu. And it happened like that. Adu ekkada jarigindi. Because Elijah was a man of prayer. Edukante Eliya prarthana parudu. See, before he came to Ahab. Ahab daggariki vache mundu. You know what he did? Em chesadu telusa? That is not written in 1 Kings. Ee modati rajula granthamlo raayabaledu. It's written in James. అది యాకోబు పత్రికలో రాయబడింది. What he did before he stood before King Ahab. ఆహాబు రాజు ముందు నిలబడటానికి ముందు ఏం చేశాడు? What did he do before he went to King Ahab? ఆహాబు దగ్గరికి వెళ్ళే ముందు ఏం చేశాడు? It says in chapter 5. యాకోబు పత్రిక 5వ అధ్యాయంలో. Before he went to Ahab. ఆహాబు దగ్గరికి వెళ్ళే ముందు. James 5:17. యాకోబు పత్రిక 5వ అధ్యాయం 17. Elijah was a man with a nature like ours. ఏలియా మనవంటి స్వభావం గల మనుషుడే. What did he do? ఏం చేశాడు? He prayed earnestly that it should not rain. వర్షింపకుండనట్లు అతడు ఆసక్తితో ప్రార్థన చేయగా. After that he went to Ahab and said it is not going to rain. ఇట్లా ప్రార్థన చేసి అప్పుడు ఆహాబు దగ్గరికి వెళ్ళి చెప్పాడు వర్షం కురవదు. And it did not rain for 3.5 years. 3.5 సంవత్సరాలకు వర్షం కురవలేదు. So he didn't just go and say that. ఏదో ఊరికే అలా వెళ్ళిపోయి చెప్పలేదు. First of all he went to God. మొట్టమొదటి దేవుని దగ్గరికి వెళ్ళాడు. He said, God, deva, things are terrible in Israel. మరి ఇజ్రాయెల్ లో పరిస్థితులు భయంకరంగా ఉన్నాయి. They got a wicked king. ఒక దుష్టుడైన రాజు. They are worshiping idols. విగ్రహాలు ఆరాధిస్తున్నారు. All evil going on. అంత చెడు జరుగుతుంది ఇక్కడ. Send your judgment. నీ తీర్పును పంపించు. God says, what judgment do you want me to send? మరి దేవుడు అన్నాడు ఏ తీర్పు పంపించాలని కోరుతున్నా. Lord, teach them a lesson by not sending any rain. దేవా, ఏ వర్షం కురవకుండా చేసి వీళ్ళకి ఒక పాఠం నేర్పించు. Then they won't have any crops. తద్వారా పంటలే పండవు. There'll be a famine. అక్కడ కరువు వస్తుంది. They won't have anything to eat. తినడానికి ఏముండదు. They'll starve. వాళ్ళు తిండి లేకుండా ఉంటారు. And they will realize God is judging them. అప్పుడు వాళ్ళు గుర్తిస్తారు దేవుడు వాళ్ళ తీర్పు. The whole nation. ఈ జనవంగం అంతా. And the Lord says, okay Elijah, how long do you want me to stop the rain for? ప్రభు అన్నాడు సరే ఏలియా ఎంత కాలం నేను వర్షం లేకుండా చేయాలి? I'll tell you Lord. ప్రభు అని చెప్తాను. What a man can go to God and talk to God like that. అంటే ఒక మనుషుడు దేవుని దగ్గరికి వెళ్లి ఈ రీతిగా దేవుడితో మాట్లాడేస్తున్నాడు. And so Elijah came to Ahab. ఏలియా ఆహాబు దగ్గరికి వచ్చాడు. It's not going to be any rain till I speak the word. నేను మళ్ళా చెప్పేంత వరకు వర్షం కురవదు. What a man. ఎట్లాంటి మనుషుడే. Absolutely fearless. ఏ విధమైనటువంటి భయం లేనివాడు. We need Christians like that in India today. మరి ఇండియాలో మన దేశంలో ఇటువంటి క్రైస్తవులు మనకు కావాలి. Prepare the people for the coming of Jesus Christ. యేసుక్రీస్తు ప్రభు వారి రాకడ కొరకు ప్రజలు సిద్ధపరిచేవాడు. Fearless men. భయం లేనటువంటి వాడు. Who are not afraid of man. మనుషుడు అంటే భయపడినవాడు. Who are not afraid of rulers or anybody. నాయకులు కానీ ఇతరుల గురించి భయం లేనివాడు. We say we live before God.
దేవుని ముందు నివసిస్తాడు. God is greater than all these rulers. ఈ నాయకులందరికంటే దేవుడు చాలా గొప్ప. God can take away the breath from these rulers and they die. మరి దేవుడు ఈ నాయకుల నుండి వాళ్ళ శ్వాసం తీసేసిన వాళ్ళు చనిపోతారు. And that big ruler whom you see will become a pile of dust in a few months. మరి మీరు చూస్తున్నటువంటి మహా గొప్ప నాయకుడు కొన్ని నెలల్లో మట్టితో సమానమైపోతాడు. Are you afraid of this pile of dust? కనుక ఈ మట్టి ఈ దుమ్ముని గురించి భయపడుతున్నావా? We live before the living God. జీవగల దేవుని ముందు మనం జీవిస్తున్నాం. And what is our aim? మన గురేమిటి? Our aim is to prepare people for the coming of the Lord. మన గురేమిటి అంటే ప్రజలను ప్రభు రాకడ కొరకు సిద్ధపరచడం. There's a lot of sin in the church. సంఘంలో ఎంతో గొప్ప పాపం ఉంది. Do you know that there is no country in the world which worships as many idols as India? లోకంలో ఉన్నటువంటి ఏ దేశంలోనూ కూడా ఇండియాలో ఉన్నన్ని విగ్రహాలు ఎక్కడ లేవు. Maximum number of idols in the whole world is in our country. మొత్తం ప్రపంచం అంతట్లో ఉన్నటువంటి విగ్రహాలు అధిక సంఖ్యాలో మన దేశంలోనే ఉన్నాయి. Do you know how much God hates that? దేవుడు ఎంతగా దాన్ని ద్వేషిస్తున్నాడు? You read the Old Testament how God hated idolatry. విగ్రహారాధన దేవుడు ఎంతగా ద్వేషించాడో పాత నిబంధన గ్రంథం చదవండి. Because they make some picture in the picture of some animal or something like that and say this is God. ఏదో ఒక జంతువునో దేనో ఒక పటం పెట్టుకుంటారు ఇదే దేవుడు అంటారు. What an insult to our father. మన తండ్రికి ఎంత గొప్ప అవమానం ఇది. Don't you think that is an insult? అది అవమానం అని మీరు అనుకుంటారు? All across this country God is being insulted. ఈ మొత్తం దేశమంతా కూడా దేవుడు అవమానపరచబడుతున్నాడు. That should bring some grief in our heart. అది మన హృదయాల్లో ఎంత బాధ తేవాలి. Because it is an insult to God. ఎందుకంటే దేవునికి ఇది అవమానం. Supposing I go to my children's home. ఒకవేళ మా పిల్లల ఇంటికి నేను వెళ్ళాను అనుకోండి. And they put a big picture of one cockroach on the wall. వాడి మీద ఈ బొద్దిక్క పెద్ద పటం ఒకటి పెడతారు వాళ్ళు. And say daddy. ఇది నాన్న అంటారు. And I go there. నేను అక్కడ వెళ్తానా? So what is that? ఏంటది? That is picture of you. అది మీ పటమే అంటారు వాళ్ళు. My picture? నా పటమా? అది కాక్రోచ్. అది బొద్దిక్క. What an insult. ఎంత గొప్ప అవమానం ఇది. That is idolatry. అదే విగ్రహారాధన అంటే. To say God is like this. ఇట్లాంటి దాన్ని చూసి దేవుడు అని చెప్పడం. ఐ థింక్ మై చిల్డ్రన్ ఆర్ ఇన్సల్టింగ్ మీ డూయింగ్ దాట్. అంటే అట్లా చేయడం ద్వారా నా పిల్లలను అవమానపరుస్తున్నారని అనుకుంటారు. దాట్ ఈస్ హౌ ద డెవిల్ ఇస్ మేకింగ్ సో మెనీ పీపుల్ ఇన్సల్ట్ గాడ్. ఆ రీతిగా అపవాది అనేకులు దేవుడిని అవమానపరిచేట్టుగా చేస్తున్నాడు. ఓకే, వి ఆర్ నాట్ గోనా ఫైట్ విత్ దెం. సరే, ఇప్పుడు వాళ్ళతో మరే కొట్లాడట్లేదు. బట్ ఇట్ షుడ్ బ్రింగ్ సమ్ హెవీనెస్ ఇన్ అవర్ హార్ట్. మన హృదయాల్లో ఎంతో భారాన్ని తేవాలి. లార్డ్, వి ఆర్ ఇండియన్స్. ప్రభా, మేము ఈ ఇండియాలో ఉన్నాం. వి ఆర్ బోర్న్ ఇన్ దిస్ కంట్రీ. ఈ దేశంలో పుట్టాం. వి ఆర్ సపోజ్డ్ టు బి ద లైట్ ఆఫ్ ఇండియా. మేము హిందూ దేశానికి వెలుగుగా ఉండాలి. బికాజ్ యు హావ్ కమ్ ఇంటు అవర్ హార్ట్. ఎందుకంటే మీరు మా హృదయంలోకి వచ్చారు. జీసస్ సెడ్ యు ఆర్ ద లైట్ ఆఫ్ ద వరల్డ్. మీరు లోకమునకు వెలుగని ప్రభు. వి ఆర్ సపోజ్డ్ టు షో ద లైట్ ఇన్ దిస్ కంట్రీ. ఈ దేశంలో ఆ వెలుగు మేము చూపించాలి. సో మచ్ డార్క్నెస్, వి ఆర్ టు బి ద లైట్. ఎంతో చీకటి ఉంది, మేము వెలుగు చూపించాలి. బట్ వాట్ ఇస్ ద కండిషన్ ఆఫ్ ద క్రిస్టియన్స్? అయితే క్రైస్తవుల పరిస్థితి ఎట్లా ఉంది? ఆల్ ఫైటింగ్ విత్ ఈచ్ అదర్. ఒకరితో ఒకరు పోట్లాడుకోవటం. వి నీడ్ టు రిపెంట్. మనం మారుమనసు పొందాలి. Before we talk to all the others, we need to repent. ఇతరులతో మాట్లాడేదానికి ముందు ముందు మనం మారవలసి పొందాలి. All the bulbs are fused. ఎందుకంటే ఈ బల్బులు అన్ని కూడా ఫ్యూజ్ అయిపోయినాయి. ఎన్ని బల్బులు ఉన్నాయంటే 1000. ఒక 1000 బల్బులు ఉన్నాయి. All fused. అన్ని మాడిపోయిన బల్బులు. Another man says, ఇంకొక ఆయన అంటారు, I got only one bulb in my house, but it works. మా ఇంట్లో ఒకటే ఒక బల్బు ఉంది కానీ అది వెలుగుతుంటది. Which is better? ఏది మంచిది? One bulb. ఒక బల్బే వెలుగుతుండేది. సో మెనీ, వీ హావ్ మెనీ ఫ్యూజ్ బల్బ్స్ ఇన్ ద చర్చ్. అనేకమైనటువంటి సంఘాల్లో మాడిపోయిన బల్బులు ఉన్నాయి. దేర్ ఇస్ నో లైట్. వెలుగే లేదు. సో దేర్ ఇస్ డార్క్నెస్ అవుట్ సైడ్ అండ్ డార్క్నెస్ ఇన్ సైడ్ ఆల్సో. వెలుపట చీకటి ఉంది, లోపల కూడా చీకటి ఉంది సంఘంలో. వాట్ డు వి నీడ్? మనకు కావాల్సిన, దేర్ ఇస్ ఓన్లీ వన్ వే టు రిపేర్ దిస్ ఫ్యూజ్ బల్బ్, బై రిపెంటెన్స్. ఈ మాడిపోయినటువంటి బల్బులన్నింటినీ సరిచేయడం ఏమిటంటే మారుమనసు పొందడం. దట్ ఇస్ ద మెసేజ్ ఆఫ్ జాన్ ద బాప్టిస్ట్. అదే బాప్టిస్ట్ విచ్ యోహాన వర్తమానం. అదే రిపెంట్, మీరు మారుమనసు పొందండి. దట్స్ వాట్ ఎలైజా సెడ్. అదే ఏలియా చెప్పాడు. సీ 1 కింగ్స్ చాప్టర్ 18. ఈ మొదటి రాజుల గ్రంథం 18వ అధ్యాయం. 1 కింగ్స్ చాప్టర్ 18. ఎలైజా కేమ్ అండ్ టోల్డ్ ద పీపుల్. మొదటి రాజుల గ్రంథం 18వ అధ్యాయంలో ఏలియా వచ్చి ప్రజలతో చెప్పాడు. He called all the people in 1 Kings 18 verse 21. మొదటి రాజులు 18వ అధ్యాయం 21వ వచనంలో ప్రజలందరిని పిలిచాడు. And this was his message. ఇది ఆయన వర్తమానం. How long will you hesitate between two opinions? ఎన్నాళ్ళ మట్టుకు మీరు రెండు తలపుల మధ్య తడబడదు? If the Lord is God, follow him. మీరు దేవుడు యెహోవా దేవుడైతే ఆయన అనుసరించండి. If Baal is God, follow him. బయలు దేవుడైతే వాడిని అనుసరించండి. What do the people say? ప్రజలే ఉన్నారు quiet. మౌనంగా ఉన్నారు.
And that is what we need to hear in the church also. మరి ఈ దినాల సంఘంలో కూడా మనం ఇదే వినాలి. If Jesus is God, follow him. యేసు ప్రభు దేవుడైతే ఆయన అనుసరించండి. If money is God, follow that. లేకుంటే డబ్బే మీకు ప్రాముఖ్యత డబ్బునే అమ్మడి. If pleasure and comfort are God, follow that. లేకుంటే మీకు సుఖశాంతియాలే మీకు దేవుడైతే దాని అమ్మడి. If Jesus is God, follow him. యేసు దేవుడైతే ఆయన అమ్మడించండి. Wholeheartedly. హృదయపూర్వకంగా. Now what do the people say? ప్రజలు ఏమంటారు? They keep quiet. మౌనంగా ఉంటారు. Then Elijah prayed. అప్పుడు ఏలియా ప్రార్థన చేశాడు. And when he prayed, it says the fire of God, verse 38, fell. 38వ వచనంలో ఆయన ప్రార్థన చేసినప్పుడు ఆకాశం నుండి అగ్ని కురిసింది. And when the fire fell, అగ్ని కురిసినప్పుడు, then the people opened their mouths. అప్పుడు ప్రజలు నోరు తెరిచారు. They said in verse 39, yes, the Lord is God, the Lord is God. యెహోవాయే దేవుడు, యెహోవాయే దేవుడు అని కేకలు వేశారు. And Elijah said, catch those prophets of Baal and don't let them escape. మరి ఏలియా అంటున్నాడు ఆ యొక్క బయలు ప్రవక్తలందరిని పట్టుకోమన్నాడు. We must not let the prophets of Baal preach in our church. ఈ బయలు ప్రవక్తలు మన సంఘాల్లో ప్రవచించడానికి మనం అనుమతించకూడదు. These people who love money, ఈ ప్రజలు డబ్బును ప్రేమించిన వాళ్ళు. I will never allow a man who loves money to preach in my church. మా సంఘంలో డబ్బును ప్రేమించే ఏ వ్యక్తిని బోధించడానికి అనుమతి ఇవ్వను. They will turn them out. వాళ్ళు అక్కడి నుంచి పంపించేయాలి. We want people who will lead people to repentance and to follow Jesus Christ. ప్రజలను మారు మనసులోనికి నడిపించేటటువంటి వాళ్ళు, యేసు ప్రభువును వెంబడించడానికి బోధించే వాళ్ళు కావాలి మాకు. Who follow Jesus. యేసు ప్రభువును వెంబడించాలి. Live before God's face. దేవుని ఎదుర్కొనే ముందు. My brothers and sisters. నా ప్రియ సహోదరులు సహోదరులు. All of us must be like that. మనమందరం కూడా అట్లా ఉండాలి. We must all learn to live before God's face. మనమందరం కూడా దేవుని ముందు నివసించడానికి ఆయన ఎదుర్కొనడానికి సిద్ధంగా ఉండేట ఉండాలి. Fear only God. దేవునికే భయపడాలి. అబౌట్ 30 ఇయర్స్ అగో, 30 సంవత్సరాల కిందట, ఐ గాట్ ఎ బిగ్ వాల్ టెక్స్ట్ టు హ్యాంగ్ ఇన్ మై హౌస్. మా ఇంట్లో పెద్ద వాల్ టెక్స్ట్ వేలాడుతుండేది. దట్ ఈస్ ది బిగ్గెస్ట్ వర్స్ ఇన్ మై హౌస్. మా ఇంట్లో ఉన్నటువంటి వచనాలు చాలా పెద్ద వాక్యం. ఐ గాట్ మెనీ వర్సెస్ ఇన్ మై రూమ్ బట్ దిస్ ఇస్ ది బిగ్గెస్ట్. నా గదిలో చాలా వాక్యాలు ఉంటాయి కానీ అది చాలా పెద్ద వాక్యం. అండ్ దట్ వర్స్ సేస్, ఇఫ్ యు ఫియర్ గాడ్, you don't have to fear anything else. అక్కడ ఆ వాక్యం ఏంటంటే, మీరు దేవునికి భయపడినట్టయితే ఇక మరి దేనికి భయపడక్కర్లేదు. Isaiah 8 verse 12 and 13. యెషయా గ్రంథం 8వ అధ్యాయం 12 13 వచనం. Fear God, you don't have to fear anything else. దేవునికి భయపడినట్టయితే ఇక దేనికి భయపడక్కర్లేదు. I needed that verse myself, that's why I put that. ఆ వచనం నాకు అవసరమైంది కనుక నేనే అది పెట్టుకున్నాను. Because I serve the Lord. ఎందుకంటే ప్రభువుని సేవిస్తున్నాను. And I had to learn never to fear any human being. ఏ మనిషికి కూడా ఎప్పుడు భయపడకూడదని నేర్చుకోవాల్సి వచ్చింది. నెవర్ టు ఫియర్ ఎనీబడి హూమ్ ఐ ప్రీచ్ టు. నేను ఎవరికి బోధిస్తున్నానో వాళ్ళు ఎవరికి నేను భయపడకూడదు. నెవర్ టు ఫియర్ మై ఎనిమీస్, నా శత్రులకు భయపడకూడదు. నెవర్ టు ఫియర్ ఫండమెంటలిస్ట్ రిలీజియస్ పీపుల్ హూ మే కమ్ టు అటాక్ మీ, మత సంబంధమైనటువంటి వ్యక్తులు, మత వైరాగ్యం కలిగిన వాళ్ళు నా మీద. నెవర్ టు ఫియర్, నెవర్ టు ఫియర్ డీమన్స్, దయ్యాలకు భయపడకూడదు. ఆర్ ది డెవిల్, అపవాదికి. ఆర్ circumstances, లేవండి పరిస్థితులు భయపడకూడదు. I must not be afraid of road accident or cancer or anything. మధ్యలో రోడ్ యాక్సిడెంట్ గానీ క్యాన్సర్ వ్యాధి గానీ or sickness, రోగాలు గానీ. If you fear God, you need fear nothing else. నువ్వు దేవునికి భయపడితే ఇక దేనికి భయపడక్కర్లేదు. That is, that promise is not for only for me, it's for you also. It's in the Bible. నాకే కాదు మీ అందరికీ కూడా ఇవ్వబడింది. Don't fear their fear, it says. వారికి మీరు భయపడతని వాక్యం చెప్పు. Isaiah chapter 8, యెషయా గ్రంథం 8వ అధ్యాయం verse 12 and 13. 12 13 వచనాలు. You are not to fear what they fear. Last part of verse 12. 12 వచనం చివరి భాగం. వారు భయపడడానికి భయపడకూడదు. But the Lord, verse 13, that's the one you should fear. మరి 13వ వచనంలో మీరు భయపడవలసిన వాడు ఆయనే. So in the living bible both are put together and it says if you fear God you need fear nothing else. దానిక లివింగ్ బైబిల్స్ లో ఏమనుందంటే మీరు దేవునికి భయపడితే ఇంకా దేనికి భయపడక్కర్లేదు అన్న వాక్యం. What a wonderful verse. ఎంత అద్భుతకరమైన వాక్యం. That is how we are to live in these days. ఆ రీతిగా ఈ దినాల్లో మనం జీవించాలి. And be ready for the coming of Jesus Christ. యేసుక్రీస్తు ప్రభువు రాక కొరకు సిద్ధంగా. Dear brothers and sisters. ప్రియ సహోదరులారా సహోదరులారా. Are you afraid of something? దేని గురించి భయపడుతున్నారా? Fear God. దేవునికి భయపడండి. And you don't have to fear anything. ఇంకా మీరు దేనికి భయపడకండి. God will protect you. దేవుడు మిమ్మల్ని భద్రపరుస్తాడు. He will protect you. ఆయన మిమ్మల్ని భద్రపరుస్తాడు. If God is on your side, who can be against you? దేవుడు మీ పక్షమున ఉండగా మీకు విరోధి ఎవడు? Keep a clear conscience. నిర్మలమైన మనస్సాక్షి కలిగి ఉండండి. Build fellowship wherever there's a gap. ఎక్కడైతే ఖాళీ ఉందో అంత సహవాసంతో నింపండి. ఆమేన్.